저리 꺼져! 어디서 재수없게 여기서 피리질이야! 쨍그랑 주모가 내던진 국그릇이 산산조각 났습니다. 함경도 단천의 어느 주막, 떠돌이 계집 초희는 연주 한 곡에 국밥 한 그릇을 구걸했지만 돌아온 건 모욕뿐이었죠. 별거지 같은 게 꼴에 연주를 한다 그러네. 사람들이 비웃었습니다. 그렇게 아버지가 남긴 낡은 피리 하나만 품에 안고 눈보라 속으로 쫓겨났죠. 그땐 몰랐습니다. 초희가 다다른 북청 5일장에서 어떤 일이 벌어질지를요. 이야기 시작 전 구독과 좋아요 눌러주신 뒤 어디서 듣고 계신지 댓글로 알려주시면 그곳에 행운이 가득하길 바라겠습니다. 때는 조선 후기 매서운 sak풍이 살을 에이는 듯한 함경도 북청의 5일장이었습니다. 휘잉 귀를 때리는 날카로운 겨울바람 소리와 왁자지껄하게 떠드는 상인들의 흥정 소리가 뒤섞여 정신없이 울려 퍼지는데 장터 구석진 자리에는 얇은 거적대기 하나에 의지한 채 몸을 둥글게 웅크린 20살의 유랑 악사 초이가 바들바들 떨고 있었습니다. 어린 시절 모진 역병으로 부모를 모두 잃고 10년이 넘는 긴 세월을 홀로 떠돌며 뼈저린 외로움과 곤주림에 시달려온 그녀의 품속에는 아버지가 유일하게 남겨주신 낡고 새까만 오죽 당적이 소중하게 품어져 있었지요. 꼬르륵 닷새를 내리 굶어 푹 꺼진 배에서는 연신 흉한 소리가 났지만 장터를 오가는 사람들은 남루한 행색의 그녀를 마치 더러운 역병 환자라도 보듯 고개를 획 돌리며 쟁걸음으로 지나쳐 갈 뿐이었습니다. 심지어 비단옷을 으스대며 걷던 얼굴이 불그락푸르락한 배불뚝이 양반 하나는 혀를 쯧쯧 차고는 초희가 깔고 앉은 거적대기를 가죽신 신은 발로 툭 걷어차고 지나갔으며 그 바람의 바닥에서 흩날린 차가운 눈보라가 그녀의 쩍쩍 갈라진 뺨을 매섭게 때리고 지나갔습니다. 하지만 초희는 세상을 원망하는 기색조차 없이 꽁꽁 얼어붙어 감각조차 희미해진 손가락을 입가로 가져가 호호 입김을 불어녹이면서 이 매서운 추위 속에서 단 한 사람이라도 자신의 연주를 듣고 따뜻한 위로를 받기를 바라는 간절한 마음으로 품속의 당적을 조심스레 꺼내어 피가 맺힌 입술 위로 가져갔습니다. 대나무 특유의 차가운 촉감이 입술에 닿자 돌아가신 아버지의 따뜻했던 품이 떠올라 가슴 한구석이 아릿해져 오는데 나무 토막처럼 굳어버린 손가락으로 처음을 짚기 위해 숨을 크게 들이마시던 바로 그 찰나였습니다. 툭. 누군가 그녀에 다해져서 너덜너덜한 솜저고리 자락을 아주 조심스럽게 잡아당겼습니다. 깜짝 놀란 초이가 숨을 멈추고 동그랗게 커진 눈으로 고개를 돌려보니 그곳에는 얼굴에 시커먼 떼국물이 졸졸 흐르고 집신조차 신지 못해 맨발이 시퍼렇게 얼어붙어 갈라진 7살 남짓의 어린 계집아이가 서 있었으며 아이의 앙상하게 마른 두 손에는 다 찌그러져 구멍 나기 직전인 녹그릇 하나가 위태롭게 들려 있었습니다. 아이가 바들바들 떨리는 입술을 달싹이며 모기만 한 쇳소리로 말했습니다. 언니야 많이 춥고 배고프지에 이거라도 드시라요. 아이가 덜덜 떠는 손으로 불쑥 내민 녹그릇 안에는 누군가 주막집 개에게나 던져주었을 법한 흙먼지가 잔뜩 묻은 딱딱하게 굳은 꽁보리 주먹밥 반덩이가 덩그러니 놓여 있었습니다. 초희는 눈앞에 아이 역시 자신 못지않게 며칠은 굶은 듯 뺨이 푹 패어 있고 뼈만 앙상하게 남은 몰골인 것을 보고는 순간 가슴이 철렁 내려앉으며 코끝이 찡해지고 왈칵 눈시울이 붉어졌습니다. 그녀가 억지로 차오르는 뜨거운 눈물을 삼키며 갈라진 목소리로 대답했습니다. 아니다. 나는 정말 괜찮으니 이 귀한 것을 내가 얼른 먹으렴. 초이가 아이의 차디찬 손을 다정하게 밀어내려 하자 아이는 오히려 고개를 세차게 저으며 녹그릇을
초희의 무릎 위로 바싹 밀어붙였고 그 과정에서 아이의 소매 틈으로 시퍼렇게 멍이 든 자국들이 훤히 드러나 보였습니다. 누군가에게 거칠게 다루어진 것이 분명한 그 안쓰러운 흔적을 발견한 초희의 눈동자가 지진이라도 난 듯 잘게 흔들렸으며 그녀는 들고 있던 오죽 당적을 부서져라 꽉 움켜쥐었습니다. 장터 사람들의 무심하고도 비웃음 섞인 수군거림이 등 뒤로 웅웅거리며 귓가를 맴도는 가운데 초희는 이 불쌍하고 어린 생명에게 자신이 해줄 수 있는 유일한 보답은 아버지가 물려주신 이 낡은 당적으로 세상에서 가장 따뜻한 가락을 들려주는 것뿐이라고 생각하며 다시금 무릎을 꿇고 자세를 고쳐 앉아 피리를 입에 물었고 굽은 손가락에 혼신의 힘을 주어 첫 번째 구멍을 막아내기 시작했습니다. 초희가 한껏 숨을 들이마시며 굳게 담은 입술 사이로 당적을 밀어넣으려는 찰나 곁에 서 있던 다미의 작은 손가락이 그녀의 해진 저고리 소매를 툭 건드렸습니다. 초희가 들이마시던 숨을 멈추고 고개를 돌려보았습니다. 7살 남짓의 꼬마 다미는 방금 전 내밀었던 꽁보리 주먹밥에는 아랑곳하지 않은 채 오직 거친 손에 쥐어진 검은색 오죽 당적만을 뚫어지게 바라보고 있었고 이윽고 쩍쩍 갈라진 입술 사이로 해맑은 미소를 지으며 낭낭한 목소리로 말했습니다. 언니, 그 피리 소리에서 아주 슬프고 차가운 냄새가 나요. 제가 한번 불어봐도 될까요? 소리에서 냄새가 난다는 기이한 표현에 곁에 있던 장터 사람들이 저 거렁뱅이, 핏덩이가 단단히 미쳐 헛소리를 짓거리는구나 라며 코웃음을 쳤으나 초희는 아이의 깊고 투명한 눈동자에 담긴 알 수 없는 힘에 매료되어 저도 모르게 꽉 쥐고 있던 당적을 조심스레 내어주었습니다. 아이는 당적을 두 손으로 받아들자마자 눈빛이 무섭게 돌변하더니 마치 전생에서부터 다뤄온 명인처럼 능숙하게 가녀린 손가락을 뻗어 구멍을 짚어내었고 창백한 입술이 차가운 검은 대나무관에 닿는 순간 후 하는 거친 바람 소리가 팽팽한 정막을 깨며 사방으로 뻗어나갔습니다. 그 거친 숨소리는 곧이어 맑고 청한 가락으로 기적처럼 변모하여 장터의 흙바닥을 타고 구석구석 울려 퍼졌는데 텅 빈 한겨울에 눈 덮인 들판을 스치는 시린 삭풍 같기도 하고 바위 틈에서 천년을 묵은 맑은 물방울이 떨어지는 소리 같기도 하였습니다. 삐리리 삐리리 애간장을 태우듯 치솟는 피리 소리가 함경도 북청 장터의 허공을 채우자 억척스럽게 흥정을 벌이던 보찜 장수들과 탁주를 들이켜던 왈패들마저 무언가에 홀린 듯 일제히 고개를 돌렸으며 장터 한 구석에서 집신을 엮던 늙은 노인은 10년 전 역병으로 떠나보낸 자식들이 떠오른 듯 거뭇한 소매로 연신 굵은 눈물을 훔쳐내었습니다. 푸죽간에서 소고기를 썰던 덩치 큰 백정사내 역시 들고 있던 시퍼런 칼을 피 묻은 도마 위에 툭 내려놓은 채 거친 숨을 내몰아쉬며 뜨거운 한숨을 토해내고 말았습니다. 초희는 눈앞에서 벌어지는 도저히 믿기 힘든 광경에 턱이 빠질 듯 넋을 잃고 멍하니 다미를 내려다보았는데 7살 아이의 가냘픈 폐활량이라고는 믿기지 않는 그 애절한 가락 속에는 늙은 악공의 수십 년 묵은 한이 고스란히 서려 있었기 때문입니다. 피리 가락은 억울한 원혼이 하늘을 향해 울부짖듯 처절하게 고조되었으며 초희는 자신의 아버지가 평생을 바쳤으나 단 한 번도 완성하지 못했던 그 전설의 곡조가 핏덩이 같은 어린아이를 통해 부활했다는 충격적인 사실을 깨닫고 핏발선 두 눈에서 기어이 뜨거운 눈물을 쏟아내었습니다. 장터의 수많은 사람들 또한 자신들이 흘리는 눈물의 이유조차 알지 못한 채 슬프고
차가운 소리에 거대한 파도에 휩쓸려 각자의 아픈 상념에 빠져들었습니다. 한참을 거세게 휘몰아치던 애절한 가락이 마침내 호수의 잔잔한 물결처럼 서서히 잦아들며 허공으로 흩어지자 발 디딜 틈 없이 북적이던 장터에는 오직 스산한 겨울바람만이 낡은 주막에 초가 지붕을 때리며 휘잉 불어올 뿐 짙은 여운에 잠겨 무거운 정막이 흘렀습니다. 다미가 파랗게 질린 입술에서 당적을 떼어내며 헉헉 가쁜 숨을 몰아쉬자 그제야 번쩍 정신을 차린 비단 장수가 무릎을 탁 치며 아니 대체 저 조그만 핏덩이가 어찌 저런 신들린 가락을 뽑아낸단 말이냐. 필시 하늘에서 내려온 천상의 소리다 라며 경악에 찬 목소리로 소리쳤습니다. 놀라운 탄성이 본물 터지듯 터져 나오는 가운데 다미는 방긋 웃으며 당적을 불쑥 내밀었고 초희는 사시나무 떨듯 덜덜 떨리는 두 손으로 피리를 받아들며 이 비루한 고아 아이가 어찌하여 아버지의 가락을 알고 있는 것인지 묻고 싶은 강렬한 충동에 사로잡히고 말았습니다. 초희가 채 입을 떼어 아이에게 질문을 던지기도 전이었습니다. 다미의 순수한 숨결이 낡은 대나무 관을 통과하며 뿜어냈던 시리도록 맑고 청아한 선율은 연주가 끝났음에도 여전히 장터의 묵직한 공기를 뚫고 허공을 맴돌며 사람들의 마음을 찌르는 신비한 파동을 만들어내고 있었습니다. 그것은 가슴 깊은 곳에 꽁꽁 숨겨둔 가장 부끄러운 찌꺼기와 죄책감을 가차없이 들쑤시는 기이하고도 강력한 기운이었지요. 보이지 않는 소리의 파동이 장터 구석구석으로 스멀스멀 퍼져나가며 사람들의 얼을 쏙 빼놓고 있을 때 갑자기 믿을 수 없는 해괴한 일이 벌어졌습니다. 맞은편에서 커다란 뚝배기를 나르며 길을 걷던 장터 국밥집 주모가 허공을 응시하며 멍한 눈으로 걸음을 멈칫하더니 들고 있던 커다란 쇠국자를 바닥으로 툭 떨어뜨리고 만 것입니다. 쨍그랑하는 날카로운 쇠소리가 단단한 흙바닥을 때리며 장터에 울려 퍼지자 주모는 돌연 두 다리에 힘이 쫙 풀린 듯 바닥에 털썩 주저앉으며 짐승처럼 울부짖었습니다. 아이고, 내가 몹쓸 년이여. 내가 천벌을 받아 마땅할 년이여. 주모가 갑자기 두 주먹으로 자신의 가슴을 쾅쾅 치며 왈칵 눈물을 쏟아내자 곁에 있던 상인들과 손님들이 기겁하며 뒤로 펄쩍 물러섰습니다. 동전 한 푼의 살쾡이처럼 눈에 쌍심지를 켜던 그 지독하고 악독한 구두쇠 주모가 체면도 잊은 채 치맛자락을 부여잡고 콧물까지 쏟아내며 땅바닥을 뒹굴고 통곡을 시작한 것입니다. 사실 돈 좀 더 벌어보겠다고 멀쩡한 사골국밥에 우물물을 반이나 풀을 타서 팔았어. 어제 뒷산에서 병들어 죽은 늙은 개 고기를 최고급 소고기라고 속여서 한양 양반들 상에 올렸단 말이여. 아이고. 이 더럽고 몹쓸 년을 당장과 나로 끌고 가 죽여주시오. 바늘로 찔러도 피 한 방울 안 나올 것 같던 독종 주모의 갑작스럽고도 충격적인 양심 고백에 장터 사람들은 두 눈을 둥그렇게 뜨고 경악을 금치 못하며 우르르 몰려들었습니다. 여기저기서 헉하고 헛숨을 들이켜는 소리와 함께 웅성거리는 소리가 걷잡을 수 없이 커지며 장터는 순식간에 아수라장이 되었습니다. 아니, 저 여편네가 갑자기 미친 약을 먹었나? 왜 안 하던 짓을 하고 지랄이여. 세상에 마상에 어제 내가 비싼 돈 주고 먹은 고기국밥이 병든 게 고기였단 말이여. 우에 사람들이 헛구역질을 하며 침을 뱉고 극심한 혼란에 빠져 허우적거리는 군중 속에서 아까부터 넋을 잃고 다미의 연주를 지켜보던 집신 장수. 늙은이가 뼈만 남은 앙상한 손가락을 들어 초희의 품에 안긴 당적을 가리키며 찢어지는 비명을 질렀습니다. 저 피리 소리가 사람 마음을 홀렸어.
저건 평범한 대나무 쪼가리가 아니여 사람의 넋을 완전히 빼놓고 평생 숨겨둔 죄악을 제 입으로 토해내게 만드는 무시무시한 요물단지란 말이여. 노인의 소름 끼치는 삿대질에 사람들의 시선이 일제히 초희와 다미에게로 무섭게 쏠렸습니다. 웅성웅성거리는 소리는 어느새 두려움과 탐욕이 뒤섞인 날 선소음으로 변해 두 사람을 숨 막히게 옥죄어 왔습니다. 초희는 자신에게 쏟아지는 수십 쌍의 따가운 눈초리에 등줄기를 타고 식은땀이 주르륵 흘러내리는 것을 느끼며 얼떨결에 작은 다미를 자신의 등 뒤로 확 숨겼습니다. 요물이라니요. 그저 이 어린아이가 장난삼아 입에 대고 분 것뿐인데 어찌 그리 흉한 말씀을 하십니까? 초희가 파르르 떨리는 목소리로 필사적인 항변을 했지만 군중의 동요는 불에 기름을 부은 듯 더욱 거세게 타올랐습니다. 오히려 번들거리는 눈빛으로 당적을 빼앗으려 슬금슬금 다가오는 이들까지 생겨나기 시작했지요. 그 순간 장터 한 구석에서 험상궂은 얼굴의 왈패 무리들이 사람들을 거칠게 밀어제치며 걸어 나왔습니다. 밀려난 사람들이 비명을 지르며 뒤로 물러섰습니다. 우직 퍽 소리가 나며 사람들이 비명을 질렀습니다. 비켜라, 이 멍청한 잡것들아. 우두머리로 보이는 흉터투성이 사내가 누런침을 되뱉으며 초희와 담이 앞을 커다란 바위처럼 턱하니 막아섰습니다. 그의 시뻘건 눈동자는 초희가 꽉 움켜쥔 낡은 당적에 탐욕스럽게 꽂혀 있었습니다. 사람 마음을 홀려 숨긴 죄를 다 붉게 만드는 필이라. 그거 참 한양 양반들에게 갖다 바치면 돈 냄새가 진동할 물건이로구나. 어이 기색. 계집아, 그 요물단지인지 보물단지인지 아는 대나무 쪼가리 당장 내 손에 고이 넘기거라. 사내가 거칠게 앞을 가로막으며 위협적으로 다가서자 초희는 걸음을 헛디뎌 뒤로 나뒹굴고 말았습니다. 그 바람에 초희가 생명처럼 품고 있던 당적이 흙바닥을 구르며 떼구르르 슬픈 소리를 내었고 다미는 커다란 눈망울에 눈물이 그득 고인 채 바들바들 떨며 초희의 옷자락을 두 손으로 꽉 움켜쥐었습니다. 흙바닥을 뒹구는 낡은 당적을 향해 흉터투성이 사내가 짐승처럼 씩씩거리며 굵은 손을 뻗는 찰나였습니다. 초희는 쑤시고 욱신거리는 몸을 이끌고 필사적으로 달려들어 사내보다 먼저 당적을 꽉 움켜쥐더니 바짝 마른 입술 사이로 피리를 가져다 대고 젖먹던 힘까지 다해 숨을 불어넣었습니다. 삐익 삐리리리. 거칠고도 구슬픈 가락이 허공을 가르며 장터에 울려 퍼지자 피리를 빼앗으려던 왈패 우두머리의 험악한 얼굴이 기괴하게 일그러지며 걸음을 멈칫했습니다. 그의 시뻘건 눈동자가 사시나무 떨듯 흔들리더니 갑자기 바닥에 털썩 주저앉아 어린아이처럼 엉엉 울음을 터뜨렸습니다. 으허헝 사실 나는 밤마다 죽은 어미가 보고 싶어 이불을 뒤집어 쓰고 운다. 어제는 옆집 김첨진의 씨암탉도 내가 훔쳐다 먹었어. 그의 입에서 본물 터지듯 부끄러운 고백이 쏟아져 나왔으며 뒤따르던 왈패들마저 나는 주막주모를 남몰래 연모하고 있소. 라며 제멋대로 속마음을 토해내기 시작했습니다. 그 우스꽝스러운 광경에 장터 사람들은 배를 잡고 뒹굴며 폭소를 터뜨렸고 수치심에 얼굴이 불그락푸르락해진 왈패 무리들은 허둥지둥 뒤도 돌아보지 않고 도망쳐버렸습니다. 저 피리 소리가 사람 마음을 홀렸어. 누군가의 경악에 찬 외침과 동시에 수십 명의 사람들이 경외감과 호기심이 뒤섞인 눈빛으로 초희와 다미를 에워싸기 시작했습니다. 초희는 행여나 거친 군중 속에서 어린 다미가 다칠세라 아이의 작은 몸을 자신의 품에 빈틈없이 꽉 끌어안았습니다.
신묘한 피리에 대한 소문은 마른 들판에 불길 번지듯 걷잡을 수 없이 퍼져나갔으며 그날 오후 장터 한 구석에서 놀란 다미를 달래려 초이가 조용히 당적을 불자 또다시 믿을 수 없는 일들이 벌어졌습니다. 근처에서 떡을 팔던 떡장수 박씨가 넋이 나간 사람처럼 피리 소리를 듣더니 쭈뼛쭈뼛 고개를 숙이며 사실 꿀떡이라 했는데 꿀은 한 방울도 안 넣었소 라고 울먹이며 양심을 고백했습니다. 그 소란이 가라앉기도 전에 대장간에서 망치질을 하던 쇠뚜기 아저씨가 뛰어나와 바닥을 치며 마누라 몰래 비상금 성냥을 장독대에 묻어놨다. 고 엉엉 외치는 바람에 온 장터가 다시 한번 떠나갈 듯한 웃음바다로 뒤집히고 말았습니다. 거기서 끝이 아니었습니다. 장터 어귀에서 한양까지 3일이면 닿는다며 디단보를 두르고 뻐기던 짐꾼 어르신이 느닷없이 울상을 지으며 사실 나는 한양 구경은커녕 고개 넘어 옆 고을도 한 번 못 가봤소. 전부 거짓말이었소. 라며 고개를 떨구었고 그 바람에 몰려있던 사람들은 어이가 없어 한바탕 더 웃음보를 터뜨리고 말았습니다. 사람들은 오랫동안 품고 있던 오해를 풀거나 서로의 진심을 확인하기 위해 앞다투어 초희와 다미를 찾아와 피리를 불어달라 청하며 장터를 북적이게 만들었습니다. 그렇게 기적 같은 며칠의 시간이 꿈결처럼 흘러갔습니다. 인적이 드문 산기슭의 허름한 움막에 자리를 잡은 두 사람은 비록 거친 찬바람이 스며드는 곳이었지만 서로의 체온에 기대어 추위를 이겨냈습니다. 어느 나른한 오후 움마감 양지 바른 바위에 걸터 앉아 초희는 다미에게 난생 처음 당적을 제대로 잡는 법을 가르쳐 주었습니다. 자 보렴, 이 손가락은 여기 이 구멍 위에 살짝 올리는 거야. 세게 누르면 안 되고. 새가 나뭇가지에 앉듯이 가볍게 대면 되는 거란다. 초희가 다미의 작고 앙상한 손가락을 하나하나 당적 위에 올려줄 때마다 다미의 눈이 초롱초롱 빛났습니다. 아이는 혀끝을 내밀고 눈을 동그랗게 뜬 채 조심조심 구멍을 짚더니 삐 하고 엉망진창인 소리를 내고는 깔깔깔 웃음을 터뜨렸습니다. 초희도 아이의 까르르 웃는 얼굴을 보며 저도 모르게 10년 만에 진심으로 웃고 있었습니다. 피리에서 나온 것은 신묘한 곡조가 아니라 세상에서 가장 서투르고 가장 행복한 소리였지요. 낮에는 그렇게 장터 사람들의 마음을 풀어주고 피리를 주고받으며 웃었지만 해가 지고 산속 움막에 어둠이 깔리면 세상은 혹독했습니다. 바람이 문풍지 틈으로 칼처럼 파고들어 뼛속까지 시린 밤이면 초희는 가진 거적대기를 전부 다미에게 덮어주고 자신은 벽에 등을 기대어 꼬박 뜬 눈으로 밤을 새웠습니다. 잠결에 이불이 거친 것을 눈치챈 다미가 어느 날 밤 아무 말 없이 거적대기를 반으로 갈라 초희에게 덮어주더니 작은 등을 초희의 가슴에 바짝 밀어붙였습니다. 두근두근 초희의 심장 소리가 아이의 귀에 전해지자 다미는 굳어있던 어깨를 스르르 풀며 안심한 듯 깊은 숨을 내쉬었고 두 사람은 그렇게 서로의 체온만으로 매서운 산속의 밤을 하루하루 버텨냈습니다. 어미곰이 새끼를 품듯 초희가 다미를 감싸 안고 다미는 초희의 심장 소리를 자장가 삼아 잠이 들었습니다. 낡은 움막 안에서 두 고아의 거친 숨소리가 뒤섞이는 그 장면은 세상 누구에게도 보여줄 수 없는 가장 초라하고도 가장 따뜻한 풍경이었지요. 사흘째 되던 밤이었습니다. 깊은 밤 낡은 거적을 덮고 누운 다미가 초희의 따뜻한 품속으로 깊숙이 파고들며 작은 목소리로 속삭였습니다. 언니 심장 소리가 엄마 같아요. 그 순수한 한마디에 초희의 눈시울이 붉어지며 뜨거운 눈물이 뺨을 타고 흘러내렸습니다. 거리에 가난한 유랑 악사로 떠돌며
평생 사람들의 멸시 속에서만 살아왔던 초희에게 이 작은 아이는 태어나 처음으로 느껴보는 진짜 가족의 온기이자 살아갈 이유가 되어주고 있었습니다. 초희가 대답 대신 다미의 부드러운 머리칼을 쓸어넘기며 이마에 입술을 가만히 대주자 반쯤 잠이 든 다미의 입에서 혼잣말처럼 아주 작은 소리가 새어 나왔습니다. 아이의 입술이 말을 완성하려는 듯 달싹거렸으나 끝내 소리를 삼켜버렸습니다. 태어나서 한 번도 불러본 적 없는 그 두 글자가 너무나 간절했지만 혹시라도 그 말을 입에 담으면 이 따뜻한 꿈이 깨져버릴까봐 두려웠는지 다미는 대신 초희의 저고리 깃을 두 손으로 더 꽉 움켜쥔 채 새근새근 잠이 들었습니다. 초희는 아이가 삼켜버린 그 한마디를 분명히 들었습니다. 차마 완성하지 못한 그 두 글자의 무게에 가슴이 미어지는 듯 했으나 동시에 세상 무엇과도 바꿀 수 없는 벅찬 기쁨이 온몸을 타고 퍼져나갔습니다. 초희는 새근새근 잠든 다미의 부드러운 머리칼을 다정하게 쓰다듬으며 세상에서 가장 행복한 미소를 짓고 있던 바로 그 늦은 밤이었습니다. 휘이이. 음산한 산바람이 움막 주위를 맴돌며 기괴한 울음소리를 내는가 싶더니 굳게 닫힌 방문 밖 얇은 창호지 위로 거대하고 스산한 그림자 하나가 불쑥 솟아올라 어른거리기 시작했습니다. 짐승인지 사람인지 알 수 없는 그 거대한 실루엣은 미동도 없이 방 안을 엿보듯 서 있었으며 이내 소름 끼치는 소리가 정막을 깨고 들려왔습니다. 스스스. 무언가 날카로운 것이 거친 흙바닥을 끌며 다가오는 듯한 불길한 소리에 초희의 등줄기를 타고 서늘한 식은땀이 흘러내리기 시작했습니다. 얇은 창호지를 긁어대는 기괴한 소리가 코앞에서 들려오자 초희는 숨소리조차 내지 못한 채 온몸이 굳어버렸습니다. 품에 안긴 다미의 작은 몸뚱이를 부서져라 껴안으며 해진 이불자락을 머리끝까지 뒤집었었지요. 심장이 입 밖으로 튀어나올 듯 거칠게 요동치는 가운데 밖에서 들려오던 정체불명의 마찰음이 뚝 멎었습니다. 쾅. 벼락 같은 파열음과 함께 낡은 살인문이 거칠게 열리며 칠흑 같은 산속의 어둠을 뚫고 횃불의 시뻘건 불빛이 비좁은 움막 안을 집어삼킬 듯이 밀려들었습니다. 매캐한 관솔불 연기와 함께 흙바닥을 무겁게 짓밟으며 들어선 자는 다름 아닌 함경도 북청 장터에서 피도 눈물도 없는 악덕 상인으로 악명 높은 최대 포목상 주인 장덕포였습니다. 문밖 어둠 속에는 험악한 인상의 수하 두어 명이 횃불을 치켜든 채 으스스하게 도열해 있었지요. 장덕포가 비릿한 미소를 지으며 좁은 방 안을 느릿하게 둘러보았습니다. 이런 돼지우리 같은 누추한 곳에 천금을 호가하는 귀한 물건이 숨겨져 있다더니 과연 쥐새끼처럼 웅크리고 있었구나. 그의 굵고 탁한 쇳소리가 좁은 공간의 공기를 찢으며 윙윙 울려 퍼졌습니다. 장덕포는 며칠 전부터 북청장터 바닥의 왈자패들과 주막의 노름꾼들 사이에서 은밀하게 떠돌던 기이한 소문을 듣고 이 험준한 산속 움막까지 찾아온 것이었습니다. 사람의 마음을 홀려 마음속 깊이 숨겨둔 진실과 비밀을 제 입으로 술술 불게 만든다는 신묘한 아이와 그 아이가 분다는 낡은 피리에 대한 믿기 힘든 이야기였지요. 함경도 일대의 모든 상단과 객주들을 무너뜨리고 독점하려는 검은 야욕을 품고 있던 장덕포에게 그 피리는 하늘이 내린 기회나 다름없었습니다. 인삼을 독점하는 송상들의 비밀 교역로와 비단을 취급하는 객주들의 숨겨진 치부책까지 경쟁자들의 은밀한 약점을 단번에 캐내어 그들의 목줄을 틀어줄 수 있는 그 신물은 수만 양을 주고서라도 반드시
손에 넣어야만 하는 기막힌 패였던 것입니다. 저벅저벅. 장덕포의 육중한 가죽신이 거친 흙바닥을 지식이며 한 걸음씩 다가오는 소리에 초희는 온몸을 사시나무 떨듯 바들바들 떨었습니다. 그러면서도 세상 모르고 잠든 다미를 자신의 구분 등 뒤로 꽁꽁 숨기며 필사적으로 막아섰습니다. 초희가 피가 날 정도로 아래 십수를 깨물며 애원했습니다. 날이 저희는 나리께서 찾으시는 귀한 물건 같은 것은 알지도 못합니다. 그저 산속에서 산나물이나 캐며 조용히 숨어 사는 천한 목숨들일 뿐이니 제발 불쌍히 여기시어 그냥 돌아가 주십시오. 눈물 범벅이 된 얼굴로 바닥에 이마를 찌으며 빌었으나 장덕포는 굳은 바위처럼 미동도 하지 않은 채 얼음장처럼 차가운 시선으로 그녀를 내려다볼 뿐이었습니다. 헛소리를 짓거리는구나. 내년이 장터에서 그 아이와 피리로 버린 요술을 온 고을 사람들이 알고 있거늘 어디서 감히 뻔뻔하게 발뺌을 해. 장덕포가 코웃음을 치며 한 발짝 더 다가서자 초희는 전 먹던 힘까지 쥐어짜 내어 다미의 위로 몸을 웅크린 채 엎드렸습니다. 장덕포는 짜증스럽게 혀를 차며 거칠게 초희의 어깨를 발로 밀어 옆으로 젖히려 했으나 초희는 바닥에 박힌 말뚝처럼 꿈쩍도 하지 않았습니다. 이런 고약한 년 보았나. 좋은 말로 할 때 비키지 못할까. 장덕포가 이를 으드득 갈며 으르렁거렸지만 초희는 아버지의 유품인 당적과 자신의 목숨보다 소중해진 다미를 품에 안은 채 고개를 들어 눈물 젖은 두 눈으로 장덕포를 똑바로 올려다보았습니다. 그 눈빛 속에는 비록 비천한 신분으로 짓밟히며 살아왔으나 이 아이만큼은 결코 내어줄 수 없다는 처절한 의지가 서려 있었지요. 바로 그때 방 안을 샅샅이 훑어내리던 장덕포의 매서운 눈초리가 구석에 웅크려 새근새근 숨을 쉬고 있는 작은 아이 다미에게로 향했습니다. 수아가 치켜든 횃불의 붉은 빛이 아이의 몸을 덮고 있던 거적대기를 훤히 비추는 순간이었지요. 인기척에 놀란 아이가 몸을 뒤척이며 거적대기가 스르르 흘러내렸고 그 아래로 다미가 겹겹이 껴입고 있던 다해져서 너덜너덜해진 낡은 저고리가 고스란히 어둠 밖으로 드러났습니다. 관솔불에 비친 아이의 앙상한 손목과 풀어진 머리칼, 뼈만 남은 푹 꺼진 볼은 지독한 가난에 시달리는 천혜고아의 처지를 적나라하게 보여주고 있었습니다. 마치 먹잇감을 노리는 매처럼 번뜩이던 장덕포의 시선이 7살 또래의 아이가 입고 있는 그 해진 저고리에 닿는 찰나였습니다. 언제나 얼음장처럼 차갑고 오만하던 그의 탁한 눈동자가 마치 거대한 지진이라도 일어난 듯 걷잡을 수 없이 미세하게 요동치기 시작했습니다. 푹 꺼진 볼과 앙상하게 마른 몸뚱이, 그리고 7살이라는 나이가 자극한 것인지 그의 굳게 담은 턱관절이 파르르 떨렸고 움켜쥔 주먹에 핏줄이 터질 듯 솟아올랐습니다. 그것은 아주 오래전 그가 짐짓 모른 척 땅속 깊이 묻어버리고자 했던 혹은 영원히 잃어버렸다고 믿었던 어떤 치명적이고 끔찍한 기억을 강제로 끄집어내는 듯한 기묘한 파동이었습니다. 장덕포의 호흡이 순간적으로 거칠어지며 그 위압적이던 어깨가 흠칫 굳어버렸습니다. 그러나 산전수전을 다 겪으며 온갖 협잡과 살벌한 다툼 속에서 북청 바닥을 제패한 늙은 여우 장덕포는 달랐습니다. 그는 뱃속 저 밑바닥에서 치밀어 오르는 그 찰나의 당혹감과 알 수 없는 두려움을 억센 이빨로 짓씹으며 순식간에 집어삼켰습니다. 이내 안면 근육을 통제하여 표정을 이전보다 더욱 싸늘하고 잔인하게 굳혀버렸지요. 장덕포는 느릿하게 몸을 돌려 납작 엎드린 초희를 짓누르듯 내려다보았습니다.
그리고 품속의 비단 옷자락을 뒤적이더니 묵직하게 부풀어 오른 가죽 전대 하나를 꺼내어 차가운 클바닥을 향해 매몰차게 내던졌습니다. 철퍼덕. 육중한 무게감을 자랑하며 차가운 클바닥에 사정없이 내동댕이 쳐진 전대의 끈이 풀렸습니다. 짤랑하는 경쾌하고도 서늘한 쇳소리와 함께 은은한 빛을 뿜어내는 은전 뭉치가 바닥으로 우수수 쏟아져 내렸지요. 횃불에 반사되어 번쩍이는 그 금속성의 빛깔은 평생을 거리에서 천대받고 멸시당하며 뼈가 부서져라 굳은 일을 해도 한 번 만져볼까 말까 한거금 자그마치 은전백냥이라는 엄청난 재물이 분명했습니다. 장덕포가 가죽신으로 쏟아진 은전을 툭툭 건드리며 뱀처럼 교활하게 속삭였습니다. 천한년이 평생 구경조차 못해볼 큰돈이다. 그 더러운 목숨을 부지하고 싶거든 당장 그 아이와 피리를 넘기고 이 돈을 챙겨 이 땅을 영원히 떠나거라. 그러면 내년의 목숨만은 살려주마. 허나 끝까지 고집을 부리며 거절한다면 쥐도 새도 모르게 내년을 이 땅에서 지워버릴 것이야. 그의 서슬퍼런 협박과 살기가 음산한 산바람을 타고 움막 안을 꽁꽁 얼어붙게 만들었습니다. 쏟아진 백냥의 은전과 등 뒤에서 울먹이는 다미의 체온 사이에서 초희의 세상은 무너져 내릴 듯한 거대한 혼란과 공포의 소용돌이 속으로 빠져들고 있었습니다. 어찌할 테냐 시간이 없다. 장덕포의 탁한 목소리가 다시 한번 초희의 귓가에 섬뜩하게 날아들자. 그녀는 무의식적으로 품속에 쥐고 있던 아버지의 낡은 대나무, 피리를 더욱 강하게 움켜쥐었습니다. 손끝에 닿는 거친 질감은 억울하게 눈을 감은 아버지의 피눈물. 나는 절규를 고스란히 전해주는 듯했으며 등 뒤에서 치맛자락을 생명줄처럼 꽉 부여잡고 있는 다미의 따뜻한 체온은 초희의 얼어붙은 심장에 뜨거운 불씨를 지피고 있었습니다. 단 1초의 망설임도 없이 초희의 흔들리던 눈빛이 서리빨처럼 단단하게 변해갔으며 비록 비천한 신분으로 짓밟히며 살아왔으나 목숨보다 소중해진 이 가엾은 아이와 아버지의 마지막 유품을 결코 저 더러운 돈다발과 바꿀 수는 없다는 결연한 의지가 그녀의 온몸을 휘감았습니다. 찰그랑 초희가 낡은 집신을 신은 발을 내디디며 바닥에 흩어져 있던 백냥의 엽전 꾸러미를 거칠게 밀어내자 둔탁한 쇳소리가 움막의 흙바닥을 날카롭게 긁고 지나갔습니다. 가져가십시오. 그녀의 목소리는 가늘게 떨리고 있었으나 그 안에 담긴 기백만큼은 천군만 말을 호령하듯 매서웠으며 장덕포의 번뜩이는 두 눈을 피하지 않고 똑바로 마주보며 피를 토하듯 호통을 쳤습니다. 소인이 비록 기방의 개돼지보다 못한 취급을 받으며 살아온 천거시오나 사람의 탈을 쓰고 어찌 피부치와도 같은 이 어린아이의 목숨과 억울하게 돌아가신 아비의 영혼이 깃든 피리를 저가 쇳덩어리 몇 푼에 팔아넘길 수 있겠습니까? 당장 이 더러운 돈을 거두어 이 움막에서 나가주시옵소서. 초희의 당돌하고도 거침없는 거절이 차가운 밤 공기를 가르고 장덕포의 고막을 거세게 때렸으며 바닥을 구르던 엽전 한 잎이 챙그랑 소리를 내며 벽에 부딪혀 멈춰 섰습니다. 한낱 벌레만도 못하게 여기던 비천한 계집의 입에서 튀어나온 예상치 못한 반항에 장덕포의 두꺼운 안면 근육이 파르르 경련을 일으키며 흉측하게 일그러졌습니다. 이런 천하의 몹쓸 년을 보았나. 그가 짐승처럼 포효하며 당장이라도 허리춤에 칼을 뽑아들 듯 거친 숨을 몰아쉬었으며 분노로 인해 핏발이 선 그의 눈동자는 금방이라도 초희의 목을 물어뜯을 듯한 살기를 번뜩이고 있었습니다. 자신이 매민 백냥이라는 거금을 보고
당연히 바닥에 엎드려 발바닥이라도 핥을 줄 알았던 천것이 감히 눈을 부릅뜨고 자신을 가르치려 들자 장덕포의 오만한 자존심은 갈기갈기 찢겨나가며 걷잡을 수 없는 모멸감과 분노가 그의 흉포한 심성을 완전히 끄집어내고야 말았습니다. 그의 거친 손이 위협적으로 허공을 향해 높이 치켜 올려졌습니다. 그가 우적우적 거친 발걸음을 내디디며 초희를 향해 손을 내리치려던 바로 그 찰나 먹구름 사이로 잠시 모습을 드러낸 창백한 달빛이 움막 구석을 비추었고 장덕포의 날카로운 시선이 초희의 등 뒤에서 낡은 거적대기를 뒤집어 쓴 채 공포에 질려 숨을 죽이고 있는 다미의 조그만 얼굴 위에 멈춰 섰습니다. 순간 장덕포의 살기등등하던 눈 언저리가 알 수 없는 감정으로 기괴하게 일그러졌으며 아이의 얼굴에서 무언가를 발견한 듯 그의 거친 숨소리가 멈칫하더니 당혹감과 경화 그리고 지독한 증오가 뒤섞인 복잡한 표정이 그의 주름진 얼굴을 훑고 지나갔습니다. 달빛에 드러난 다미의 이목구비가 그의 과거 어떤 지독한 기억을 찌르기라도 한 듯 장덕포의 눈동자가 심하게 요동쳤지만 이내 그의 표정은 세상의 모든 도끼를 집어삼킨 듯한 악귀의 형상으로 차갑게 굳어버리고 말았습니다. 내 인연 내 분명히 살기를 열어주었거늘 제 발로 사지의 구렁텅이로 기어들어가는구나. 장덕포의 목소리는 아까보다 훨씬 낮고 음산하게 움막 바닥을 기어다니며 초희의 뼛속까지 시리게 만들었습니다. 두고 보거라. 오늘 밤 내년이 걷어찬 저 엽전들이 곧 내년의 저승길 노잣돈이 될 것이며 이 알량한 선택을 뼈저리게 후회하며 피눈물을 흘리게 만들어 줄 것이니라. 그는 등골이 오싹해지는 저주를 퍼부으며 치켜들었던 손을 거두고 휙 몸을 돌렸으며 분노를 주체하지 못해 거칠게 발길질을 하여 움막의 낡은 살인문을 짐승처럼 걷어찼습니다. 쾅! 고막을 찢을 듯한 엄청난 파열음과 함께 문짝이 산산조각이 나며 떨어져 나갔고 칠흑 같은 어둠과 매서운 산바람이 움막 안으로 미친 듯이 밀려 들어왔으며 장덕포의 무거운 발소리가 멀어지는 가운데 초희는 다리에 힘이 풀려 그 자리에 털썩 주저앉고 말았습니다. 부서진 살인문 틈으로 미친 듯이 몰아치는 매서운 밤바람이 그녀의 얇고 낡은 저고리를 사정없이 파고들었으나 초희는 그 살을 에이는 듯한 한기조차 전혀 느끼지 못한 채 품에 안은 아버지의 유품인 대나무 피리만 덜덜 떨리는 두 손으로 생명줄처럼 부여잡고 있었습니다. 휘잉하고 칠흑 같은 어둠이 깔린 산등성이를 타고 내려오는 거친 바람 소리가 마치 억울하게 죽은 아비의 피 끓는 통곡 소리처럼 처절하게 들려왔으며 바닥에 아무렇게나 흩어져 내팽개쳐진 백냥의 엽전들은 차가운 달빛을 받아 싸늘하고 기분 나쁜 쇳빛을 뿜어내고 있었지요. 그녀의 커다란 눈망울에서는 공포와 서러움이 뒤섞인 눈물이 뺨을 타고 쉴 새 없이 뚝뚝 떨어져 흙바닥을 적셨으나 피리를 지켜냈다는 안도감과 앞으로 닥쳐올 위협에 대한 두려움이 교차하며 초희의 가냘픈 어깨는 사시나무 떨리듯 끊임없이 흔들리고 있었습니다. 한편 거친 짐승의 숨을 몰아쉬며 산길을 미끄러지듯 내려가는 장덕포의 묵직한 발걸음은 어둠이 짙게 깔린 흙길 위에서 쿵쿵 하고 둔탁한 소리를 내며 그가 품은 분노의 깊이를 짐작게 했습니다. 그의 머릿속은 감히 천한 떠돌이의 핏줄 주제의 양반인 자신의 호의를 걷어차고 귀한 피리를 내놓지 않은 괘씸한 계집에 대한 지독한 살이로 부글부글 끓어오르고 있었으며 어떻게든 그 신령한 기운을 품은 대나무 피리를 강제로 빼앗아 한양의 권세 높은 대감들에게 바치겠다는 비열한 계획이 독사처럼 또아리를 틀고 있었지요. 감히 짐승만도 못한 천한 것이
내 뜻을 거역해. 내년이 스스로 무덤을 파고 사지로 걸어 들어가는구나. 장덕포는 이를 빠드득 갈며 어둠 속에서도 번뜩이는 살기 어린 안광을 뿜어내더니 집신이 찢어질 듯 젠걸음을 재촉하여 읍내로 내려가 곧장 고을 어귀에 자리 잡은 관아의 음습한 뒷골목으로 향했습니다. 인적이 완전히 끊기고 개 짖는 소리마저 잦아든 삼경 무렵 찌그덕 하는 뼈를 긁는 듯한 기분 나쁜 마찰음과 함께 뒷골목에 숨겨진 낡은 밀실의 쪽문이 열리더니 붉은 관복을 삐딱하게 걸쳐 입은 배불뚝이 사내가 쥐새끼처럼 주위를 두리번거리며 은밀히 고개를 내밀었습니다. 그는 바로 고을 내에서 백성들의 피땀을 짜내고 뒷돈을 가장 밝히기로 소문이 자자한 관아의 타락한 조포교였으며 장덕포의 수하가 은밀히 찔러넣은 전가를 받고 한밤중에 도둑 고양이처럼 숨어 나온 참이었지요. 장덕포는 주위를 한번 날카롭게 쓱 둘러보더니 품속에서 묵직한 가죽 전대 하나를 꺼내어 조포교의 품 안으로 툭 하고 던졌으며 짤그랑하고 둔탁하게 부딪히며 새어나오는 은화 백냥의 영롱한 소리에 조포교의 탐욕에 찌든 찢어진 눈이 초승달처럼 기괴하게 휘어졌습니다. 이게 다 얼마입니까요? 어르신 쇳내가 이 깊은 밤에 무엇을 거들어 드리면 이 큰 은혜에 보답할 수 있겠습니까요? 조포교가 누런이를 드러내고 탐욕스러운 침을 꿀꺽 삼키며 허리를 반으로 접어 굽실거리자 장덕포는 차갑고도 잔인한 미소를 지으며 그의 귓가에 대고 은밀하고도 끔찍한 음모를 속삭이기 시작했습니다. 내일 아침 해가 밝는 즉시 수하들을 이끌고 저 산통 골짜기에 사는 초희라는 천한 계집의 움막을 급습하여 그년을 관아의 귀한 물건을 훔친 파렴치한 도둑년으로 몰아빚도 들어오지 않는 깊은 지하 감옥에 쳐넣어야겠네. 그리고 그년이 품고 있는 물건 중 아주 낡아 빠진 대나무 피리가 하나 있을 터이니 다른 것은 다 버려두더라도 그것만큼은 무조건 내 손에 흠집 하나 없이 들어오게 해야 할 것이야. 그 무시무시한 지시를 들은 조포교가 잠시 당황한 기색을 보이며 마른 침을 삼키더니 아무리 천한 떠돌이의 핏줄이라 하나 명색이 관아에 엄중한 법도가 있는데 훔친 물건이라는 확실한 증거도 없이 덜컥 생사람을 잡아 가두는 것은 빈말이 나올까 두려운 일이 아니겠습니까요? 하고 주저하는 기색을 보이자 장덕포는 코웃음을 치며 등 뒤에 메고 온 보따리를 풀어 한 필에 수십 냥을 호가하는 최고급 명주 비단 두 필을 꺼내어 흙바닥에 획 내던졌습니다. 멍청한 놈. 이 눈부신 비단 두 필을 오늘 밤 당장 수하들을 시켜 그 계집의 움막 뒤편 썩은 가시덤불 속에 감쪽같이 숨겨두게 내일 아침 관아의 진상 물품이 도난당했다는 방을 붙이고 그곳을 뒤져 이 비단을 찾아내면 그녀는 아무리 발버둥 쳐도 빼도 박도 못하고 관아의 물건을 훔친 중죄인으로 깊은 옥에 갇히게 될 것이 아닌가. 장덕포의 치밀하고 악랄한 계획에 조포교는 감탄을 금치 못하며 고개를 연신 주걱거렸고 품에 안은 은화 전대를 쓰다듬으며 곧장 가장 날랜 수하 두 명을 불러내어 칠흑 같은 어둠을 틈타 초희의 움막으로 향하게 했습니다. 달빛조차 먹구름에 가려 자취를 감추고 부엉이 울음소리만 처량하게 울려 퍼지는 그 시각. 초희가 부서진 문틈으로 스며드는 지독한 추위와 공포에 시달리다 쓰러지듯 까무라쳐 잠든 사이 움막 뒤편의 앙상한 가시덤불 속에서는 바스락바스락 하는 불길한 마찰음과 함께 복면을 쓴 사내들이 눈부신 비단 두 필을 깊숙하고 교묘하게 쑤셔 넣는 소리가 섬뜩하게 울려 퍼지고 있었지요. 모든 더러운 음모가 자신의 뜻대로 차질 없이 맞물리듯 진행되는 것을 멀리 떨어진 언덕 위에서 지켜보던 장덕포는 밤하늘을 올려다보며
비열한 입꼬리를 기괴하게 말아 올렸습니다. 그의 뱀처럼 번뜩이는 눈동자는 이미 피리를 얻어 한양의 대감들에게 바치고 부귀영화를 누리며 떵떵거리게 될 헛된 망상으로 가득 차 있었으며 적막한 산기슭에는 그의 뼛속까지 시리게 만드는 소름 끼치는 조소가 메아리쳐 사방으로 퍼져나갔습니다. 그 천하고 어리석은 것 감히 내게 맞선 대가가 얼마나 참혹하고 고통스러운지 내일 해가 중천에 뜨기도 전에 얼마나 참혹한 대가인지 뼈저리게 알게 될 것이다. 그 기분 나쁜 웃음소리가 스산한 밤바람을 타고 흩어진 지 불과 몇 시경이 지나지 않아 산기슭 위로 붉은 해가 고개를 내밀기가 무섭게 찢어질 듯한 쇳소리가 아침의 정적을 무참히 깨뜨렸습니다. 꽹꽹꽹. 고막을 날카롭게 찌르는 징치는 소리와 함께 수십 개의 거친 발굽 소리가 움막 주변을 빈틈없이 에워쌌으며 마른 흙먼지가 뿌옇게 일어나는 가운데 험악한 인상의 포졸들이 우르르 몰려들어 단잠에 빠져있던 고요한 산골짜기의 아침을 순식간에 아수라장으로 만들어버렸지요. 잡아라, 저 도둑년을 당장 포박해라. 벼락같이 터져나온 고함이 채 끝나기도 전에 낡고 썩은 문짝이 우당탕 하는 굉음을 내며 산산조각이 났고 짐승처럼 덩치가 큰 포졸 2명이 흙발로 들이닥쳐 아직 잠이 덜 깨어 어리둥절해하는 초희의 2팔을 거칠게 비틀어 쥐었습니다. 아, 이게 무슨 짓입니까? 뉘신데 이리 무턱대고 사람을 잡는단 말입니까? 초희가 비명을 지르며 젖먹던 힘까지 다해 발버둥을 쳤지만 매일같이 거친 훈련을 받는 억센 사내들의 완력을 가녀린 여인의 몸으로 당해낼 재간이 없었으며 그녀는 속수무책으로 질질 끌려나가 차가운 흙바닥에 무참히 내동댕이 쳐지고 말았습니다. 거칠게 바닥에 쓸린 초희의 무릎이 쓰라린 고통으로 욱신거리는 와중에 툭 하고 무언가 묵직한 것이 그녀의 발치에 팽개쳐졌는데 그것은 다름 아닌 어젯밤 복면을 쓴 사내들이 가시덤불 속에 깊숙하고 교묘하게 쑤셔 넣었던 눈부시게 화려한 비단 2필이었지요. 아침 햇살을 받아 영롱하게 빛나는 최고급 비단의 윤기는 초희의 남루하고 찢어진 행색과 극명하게 대비되며 주변의 공기를 더욱 싸늘하게 얼어붙게 만들었으며 이 엄청난 소란에 놀라 부스스 눈을 비비며 몰려나온 동네 사람들은 그 광경을 보고 경악을 금치 못하며 웅성거리기 시작했습니다. 바로 그때 느릿한 걸음걸이로 집신을 질질 끌며 장덕포가 뒷짐을 진 채 거드름을 피우며 사람들을 해치고 나타났습니다. 그의 입가에는 어젯밤 언덕 위에서 지었던 그 뱀처럼 비열한 미소가 여전히 걸려 있었으며 살모사처럼 번뜩이는 도끼 어린 눈으로 바닥에 엎드린 초희를 짓누르듯 노려보며 참으로 뻔뻔하고도 가증스럽게 입을 열어 소리쳤습니다. 내 인연 감히 하늘 높은 줄 모르고 내 상단의 창고에 몰래 숨어들어 이토록 귀한 비단을 훔쳐내다니 관아의 형벌이 두렵지도 않더냐. 내 너의 딱한 사정을 듣고 가엾게 여겨 마당 쓰는 일거리라도 주어 호구지책을 마련해 주려 하였거늘 이리 배은망덕하게 은인의 등 뒤에서 비수를 꽂다니 참으로 사람의 탈을 쓴 짐승만도 못한 년이로구나. 그의 능청스럽고 거짓된 호통에 속아 넘어간 동네 사람들은 아이고 저리 착실해 보이던 처자가 굶주림에 눈이 뒤집혀 어찌 저런 흉악한 도둑질을 저질렀을꼬 하며 혀를 찾고 몇몇은 대놓고 손가락질을 해대기 시작했지요. 초희는 순간 가슴이 턱 막히고 눈앞이 하얗게 전멸하는 듯한 아득함을 느끼며 피를 토하는 심정으로 억울함을 호소했습니다. 아닙니다. 저는 결단코 저 비단을 본 적도 만진 적도 없습니다. 누군가 저를 흉악한 도둑으로 모함하려고
일부러 저 덤불 속에 몰래 숨겨둔 것이 분명합니다. 저는 어젯밤 동생을 품에 안고 한 발짝도 밖으로 나가지 않았사오니 제발 억울함을 풀어주십시오. 그녀가 이마가 찢어지도록 땅바닥에 찌으며 울부짖었으나 포졸들은 들은 척도 하지 않고 엄지손가락보다 굵고 거친 포승줄을 가져와 사각사각 소리가 나도록 무자비하게 그녀의 가녀린 몸을 겹겹이 옥죄기 시작했습니다. 거친 삼줄이 몸을 옥죄는 고통에 초희의 창백한 입술에서 억눌린 신음이 새어나왔으며 그녀는 자신을 비웃듯 내려다보는 장덕포의 비열한 눈빛 속에서 이 모든 참극이 그 낡은 피리를 빼앗기 위해 쳐놓은 치밀하고 악랄한 거미줄임을 뼈저리게 깨달았습니다. 오직 그 피리 하나를 빼앗아 한양의 권세가들에게 매물로 바치고 평생 떵떵거리며 부귀영화를 누리려는 저 탐욕스러운 악귀가 힘없고 고아인 자신을 무참히 짓밟기 위해 날조한 함정이라는 사실에 초희의 온몸이 억울함과 분노로 부들부들 떨렸지요. 동네 사람들은 그저 눈앞에 보이는 번쩍이는 비단에 홀려 진실을 보지 못하고 수군대기 바빴으며 그 누구 하나 억울하게 끌려가는 가여운 자매를 위해 선뜻 나서서 변호해 주는 이가 없었습니다. 움막 안에서 밖에 끔찍한 소란과 쇠사슬 부딪히는 섬뜩한 소리에 놀라 잠에서 깬 어린 다미가 덮고 있던 낡은 거적대기를 걷어치우고 신발조차 신지 못한 채 맨발로 뛰쳐나온 것은 바로 그 순간이었습니다. 우리 언니 당장 놔주어라. 우리 언니는 남의 물건에 손을 댈 나쁜 사람이 아니다. 이 몹쓸 놈들아 당장 그 줄을 풀지 못할까. 어린 다미가 눈물과 콧물을 범벅으로 쏟아내며 초희를 묶고 있는 덩치 큰 포졸의 다리에 찰거머리처럼 들러붙어 악을 쓰며 바둥거렸고 그 처절하고도 애달픈 목소리가 차가운 새벽 공기를 날카롭게 갈기갈기 찢어놓으며 보는 이들의 가슴을 저미게 만들었습니다. 다미는 가녀린 작은 주먹으로 포졸의 두꺼운 허벅지를 퍽퍽 내리치고 급기야 종아리를 날카로운 이빨로 꽉 물어뜯기까지 하며 필사적으로 세상에 단 하나뿐인 언니를 지키려 발악을 했지요. 장덕포는 아이의 티 없이 맑고도 원망서린 커다란 눈망울과 정면으로 마주친 찰나 자신의 시궁창 같은 더러운 욕망이 낱낱이 발가벗겨진 듯한 묘한 죄책감에 아주 잠시 시선을 피하듯 고개를 획 돌렸습니다. 그러나 그 알량하고 얄팍한 양심은 이내 마음속에 따리를 튼 거대한 탐욕의 뱀에게 순식간에 잡아먹히고 말았으며 그는 곧바로 흉하게 이를 뿌듯 갈며 포졸들을 향해 지휘봉을 휘두르듯 거칠게 손가락질을 해댔습니다. 아니 저 요망한 핏덩이가 감히 관아의 엄중한 관무 집행을 방해하는데 못들하고 허수아비처럼 서 있는 것이냐. 꼴도 보기 싫으니 썩 치워버리고 당장 저 지독한 도둑년을 관아의 깊은 옥에 끌고 가지 못할까. 그 살벌한 불호령이 떨어지기가 무섭게 험악한 인상의 포졸 하나가 귀찮은 똥파리를 떼어내듯 다리에 매달린 다미를 거칠게 밀쳐버렸습니다. 철푸덕 하는 둔탁한 소리와 함께 얼어붙은 흙바닥에 볼품없이 나뒹군 아이의 무릎과 팔꿈치가 거칠게 쓸리며 시커먼 흙먼지로 뒤범벅이 되었지요. 다미야 안 돼. 우리 다미는 건드리지 마라. 제발 부탁입니다. 제가 훔쳤다고 할 테니 우리 불쌍한 아이는 제발 때리지 마십시오. 초희가 목에 핏대가 서도록 절규하며 흙바닥에 나뒹군 다미에게 다가가려 미친 듯이 몸부림을 쳤지만 무자비한 포승줄이 더욱 팽팽하게 당겨지며 초희는 거친 흙길 위로 속절없이 끌려가기 시작했습니다. 차가운 흙먼지를 온통 뒤집어 쓴 채 거친 산길에 끌려가며 온몸이 쓸리는 고통 속에서도 초희의 머릿속은 오직 홀로 남겨진 어린 동생의
대한 찢어지는 걱정뿐이었으며 그녀는 목이 졸리는 와중에도 힘겹게 고개를 돌려 뒤를 돌아보았습니다. 그렇게 사정없이 밧줄에 묶여 끌려가던 초희의 눈에 저 멀리서 온몸이 흙투성이가 된 채 맨발로 미친 듯이 뛰어오는 작은 인형이 아스라이 들어왔습니다. 언니, 나를 두고 가지 마라, 언니. 숨이 넘어가듯 목이 찢어지라 부르짖는 다미의 피 맺힌 절규가 온 산기 슬게 앙상한 나뭇가지들을 흔들며 쩌렁쩌렁 메아리 쳤지만 탐욕에 눈이 먼 자들의 돈을 받은 피도 눈물도 없는 포졸들의 거친 발걸음은 일말의 망설임도 없이 계속되었고 억울하고도 비통한 누명을 쓴 초희의 가녀린 몸뚱이는 끝을 알 수 없는 칠흑 같은 절망의 구렁텅이를 향해 속절없이 끌려가고 있었습니다. 발바닥에 거친 돌부리가 사정없이 파고들었지만 7살 어린 다미는 고통조차 잊은 채 헐떡이며 필사적으로 내달렸습니다. 탁탁탁 가벼운 발소리가 포졸들의 등 뒤로 미친 듯이 좁혀지자 밧줄에 묶여 끌려가던 초희가 핏발선 눈을 부릅뜨고 억지로 고개를 돌렸습니다. 다미야, 오지 마라, 제발 오지 마. 초희의 목소리는 쉬어버려 거친 쇳소리가 났지만 동생만은 살려야 한다는 처절한 본능이 담겨 있었습니다. 그녀는 자신을 끌고 가는 거친 밧줄에 몸이 휘청이면서도 어떻게든 다미가 다가오지 못하게 두 발로 필사적으로 흙바닥을 파고들었습니다. 지익하고 초희에 해진 무명 치맛자락이 뾰족한 바위에 걸려 찢어졌으나 다미는 기어코 포졸들의 곁까지 다다랐습니다. 아이는 상처투성이의 작은 두 손으로 초희를 묶은 거칠고 굵은 오랏줄을 덥석 부여잡았습니다. 우리 언니 놔주어라. 이 나쁜 놈들아. 우리 언니 데려가지 마라. 눈물과 콧물이 범벅이 된 다미의 작은 얼굴이 오랏줄에 스치며 붉게 달아올랐지만 아이는 전 먹던 힘까지 쥐어짜내며 악을 썼습니다. 그 처절한 광경에 앞장서던 턱수염 난 포졸이 인상을 바꾸기며 귀찮다는 듯 짜증을 냈습니다. 이런 쥐새끼 같은 놈이 어디서 감히 당장 썩 꺼지지 못할까. 포졸이 굵은 팔뚝을 휘둘러 다미를 거칠게 밀쳐내자 중심을 잃은 아이의 작은 몸뚱이가 차갑고 딱딱한 흙바닥 위에 볼품없이 나뒹굴고 말았습니다. 흙먼지가 푸확 피어오르며 아이의 얼굴과 옷자락을 무자비하게 뒤덮어버렸고 초희의 입에서 애간장이 끊어지는 절규가 터져 나왔습니다. 아이고, 내 동생 이 몹쓸 놈들아, 저 어린 것이 무슨 죄가 있다고 밀쳐내느냐. 초희는 밧줄에 묶인 채 발버둥을 치며 포졸에게 덤벼들었으나 건장한 사내 둘이 밧줄을 거칠게 잡아당기자 쿵 하고 바닥에 고꾸라졌습니다. 온몸이 쓰려오는 고통 속에서도 초희는 흙바닥에 엎어진 다미를 향해 최후의 유언과도 같은 절규를 토해냈습니다. 다미야, 내 말 똑똑히 들어라. 내 품에 있는 그 오죽 당적을 절대 뺏기면 안 된다. 그것을 꼭 쥐고 꽁꽁 숨어 있어라. 언니가 반드시 돌아올 것이니 쥐 죽은 듯이 숨어 있어야 한다. 알겠느냐? 애달픈 외침은 포졸의 거친 호통 소리에 잔인하게 묻혀버렸습니다. 서슬퍼런 불호령과 함께 초희는 다시금 흙먼지를 일으키며 끌려가기 시작했고 찢어진 치맛자락 조각과 벗겨진 집신 한 짝만이 바닥에 덩그러니 남겨졌습니다. 초희의 가녀린 인형은 굽이치는 험한 산길 넘어 뿌연 먼지 속으로 완전히 자취를 감추고 말았습니다. 휘잉. 스산하고 차가운 겨울바람만이 잔인하게 텅 빈 산길을 훑고 지나가며 앙상한 나뭇가지들을 비비적거리게 만들었습니다. 온몸이 쑤시고 쓰린 통증에 숨조차 제대로 쉬지 못하던 다미는 흙바닥에 얼굴을 파묻은 채
한참을 미동조차 하지 않았습니다. 세상이 무너졌습니다. 따뜻한 심장 소리를 들려주던 언니가 사라졌습니다. 다미는 흙바닥에 얼굴을 파묻은 채 소리 없이 입을 크게 벌려 울었으나 목구멍에서는 아무 소리도 나오지 않았습니다. 울음소리마저 겁에 질려 숨어버린 것처럼 다미의 몸뚱이에서는 오직 어깨만이 잘게 떨릴 뿐이었지요. 바람은 갈수록 차가워졌고 머리 위로 까마귀 한 마리가 까악 울며 날아가는 소리가 적막한 산길에 불길하게 울려 퍼졌습니다. 아이는 두 손으로 흙바닥을 짚고 고개를 들려 했으나 팔에 힘이 들어가지 않아 다시 축 고꾸라졌습니다. 돌부리에 쓸린 무릎이 욱신거렸고 삼킨 울음이 목젖 아래에서 둥글게 뭉쳐져 숨을 막았습니다. 그때 품속에서 딱딱하고 차가운 무언가가 아이의 가슴팍을 콕 눌렀습니다. 오죽 당적이었습니다. 초이 언니가 마지막 순간 목숨보다 소중하게 맡겨준 검은 대나무 피리가 아이의 심장 바로 위에서 싸늘한 촉감을 전해왔습니다. 다미는 진흙투성이 손으로 저고리 깃 사이를 더듬어 피리를 꺼내 두 손에 꼭 쥐었습니다. 거친 대나무의 마디가 손바닥에 닿는 순간 두근하고 가슴에서 뜨거운 것이 치밀었습니다. 피리를 쥐자 손끝에서 전해오는 감각이 며칠 전 양지 바른 바위 위에서 초이가 자신의 손가락을 하나하나 구멍 위에 올려주며 다정하게 말해주던 그 오후를 떠올리게 만들었습니다. 자 보렴, 이 손가락은 여기 이 구멍 위에 살짝 올리는 거야. 새가 나뭇가지에 앉듯이 가볍게 대면 되는 거란다. 초이 언니의 따뜻한 손가락이 자신의 차가운 손을 감싸주던 그 온기가 아직도 당적의 표면에 남아있는 것처럼 느껴졌습니다. 그 기억은 곧이어 밤마다 등을 맞대고 잠들며 들려오던 초희의 두근두근 심장 소리로 이어졌고, 언니 심장 소리가 엄마 같아요. 라고 속삭이던 자신의 목소리까지 귓가에 생생하게 되살아났습니다. 다미에 감겨있던 눈꺼풀이 천천히 떠졌습니다. 보통의 7살 아이였다면 까무러치게 통곡했어야 마땅할 상황이었지만 흙먼지 속에서 스윽 하고 몸을 일으킨 다미의 행동은 달랐습니다. 아이의 작은 두 손에는 놀랍게도 초이가 그토록 신신당부하던 차갑고 새까만 오죽 당적이 부서질 듯 꽉 쥐어져 있었습니다. 손톱 밑에 검은 흙이 파고들고 손바닥이 거칠게 쓸렸으나 다미는 당적을 쥔 손의 힘을 풀지 않은 채 비틀거리며 우뚝 일어섰습니다. 흙먼지로 뒤범벅된 이마에서 진물이 배어나왔지만 아이는 결코 울부짖지 않았습니다. 이제 울음조차 사치라는 것을 본능적으로 깨달은 듯했습니다. 다미는 흙투성이가 된 거친 무명 소매로 눈물이 엉겨붙은 작은 얼굴을 쓱쓱 문질러 닦아냈습니다. 그러자 드러난 아이의 두 눈동자는 어린아이라고는 도저히 믿기지 않을 만큼 서늘하고 결연한 빛을 뿜어내며 시퍼렇게 타오르고 있었습니다. 자신을 지켜주던 유일한 세상인 언니가 무참히 끌려가는 것을 똑똑히 목도한 7살 아이의 마음 속에서 어리광이라는 나약한 감정이 산산조각나며 차갑게 식어버린 것입니다. 다미는 언니가 제 목숨을 걸고 지키려 했던 그 서늘한 오죽 당적을 품속 가장 깊은 곳에 조심스럽고 단단하게 갈무리해 넣었습니다. 차가운 당적이 품에 들어오자 마치 든든한 강철 갑옷을 입은 듯 아이의 굽었던 앙상한 어깨가 곧게 펴졌습니다. 다미는 작은 두 주먹을 뼈마디가 하얗게 질리도록 꽉 움켜쥐며 이를 악물었습니다. 아이의 핏발선 시선은 초이가 끌려간 저 멀리 산 아래 살벌하고 거대한 관아의 검은 기와 지붕을 흔들림 없이 직시하고 있었습니다. 산 아래로 내려가는 길은 멀고 험했습니다.
구비마다 어른의 허리 높이까지 자란 갈대밭이 스산하게 바람에 흔들렸고 갈대 사이로 무엇이 숨어 있을지 모른다는 공포가 발목을 잡았습니다. 한 발짝을 내딛자 바닥에서 바스락 하는 소리가 나며 아이의 심장이 덜컥 내려앉았습니다. 마른 풀잎이 밟혀 부서진 것뿐이었지만 다미는 숨을 헉 들이마시며 걸음을 멈추고 말았습니다. 가슴이 조여왔습니다. 관아에는 초희를 가둔 무서운 포졸들이 있고 초희에게 누명을 씌운 장덕포라는 악독한 사내가 있습니다. 7살 아이의 발이 돌처럼 굳었습니다. 여기서 숨으라고 언니가 그랬습니다. 쥐 죽은 듯이 숨어 있으라고. 언니 말을 듣는 게 맞는 건지 아니면 가야 하는 건지 아이의 머릿속은 뒤죽박죽 엉켜붙어 앞뒤를 분간할 수 없었습니다. 그때 품속의 당적이 다시 한번 가슴팍을 콕 눌렀습니다. 그 차가운 촉감이 초이 언니의 심장 소리를 떠올리게 했습니다. 두근두근 매일 밤 자신을 재워주던 그 단단하고 따뜻한 울림. 다미는 저고리 위로 당적이 닿아 있는 가슴 한가운데를 작은 손으로 꾹 눌렀습니다. 언니의 심장 소리가 여기 있다고, 이 피리 안에 남아 있다고 스스로에게 말하는 듯 했습니다. 아이의 입술이 파르르 떨리더니 이내 굳게 다물어졌습니다. 눈물이 다시 차올랐으나 이번에는 흘러내리지 않았습니다. 다미는 고개를 들었습니다. 관아의 검은 기와 지붕이 산 아래로 낮게 깔린 안개 사이로 흐릿하게 보였습니다. 무서웠습니다. 다리가 떨렸습니다. 그러나 언니를 구할 수 있는 사람은 이 세상에 자신밖에 없다는 사실이 두려움보다 더 크게 가슴을 짓눌렀습니다. 숨어 있으면 언니가 돌아올까? 아닙니다. 언니가 돌아오게 만들어야 합니다. 이 피리로. 다미는 굳게 담은 입술 사이로 뜨거운 숨을 길게 내몰아 쉰 뒤 무서운 관아를 향해 무겁고도 단호한 첫 발걸음을 내디뎠습니다. 터벅. 작고 낡은 집신이 관아 앞마당에 차가운 흙바닥에 닿는 순간 웅성거리는 구경꾼들의 틈바구니 너머로 끔찍한 살기가 훅 끼쳐왔습니다. 굵직한 창을 든 험악한 포졸들이 사방을 빈틈없이 에워싸고 있었으며 높다란 동원 마루 위에서는 붉은 관복을 입은 사또가 서늘한 안광을 뿜어내며 마당 아래를 무겁게 굽어보고 있었습니다. 사람들의 빽빽한 다리 사이를 짐승처럼 비집고 힘겹게 맨 앞줄로 빠져나온 다미는 눈앞에 펼쳐진 참혹한 광경에 그만 숨을 헉 들이마시며 멈춰 섰습니다. 살벌하게 늘어선 형틀 앞 거친 거적대기 위에는 초이가 굵은 포승줄에 꽁꽁 묶인 채 온몸이 만신창이가 된 처참한 몰골로 무릎이 꿇려 있었습니다. 거친 포승줄과 시커먼 흙먼지에 귀범벅이 된 소복은 알아볼 수 없을 만큼 엉망이 되어 있었으며 땀과 눈물로 헝클어진 머리카락 사이로 지친 기색이 역력했습니다. 가늘게 떨리는 초희의 가녀린 어깨와 고통을 참아내려 거칠게 내몰아 쉬는 쇳소리 섞인 숨소리가 고요한 마당에 처절하게 울려 퍼졌지만 그 누구 하나 감히 나서서 따뜻한 손을 내미는 이는 없었습니다. 오히려 장터 사람들은 죄지은 자를 향해 차갑고 경멸 어린 눈길만을 무심하게 던질 뿐이었습니다. 다미는 턱이 덜덜 떨리는 것을 막으려 제 아래 십수를 질끈 깨물었고 가슴 속에서 끓어오르는 비통한 분노를 간신히 억눌렀습니다. 바로 그 끔찍하고 비통한 광경 위로 화려한 비단옷을 겹겹이 휘감은 장덕포가 기름진 배를 불룩하게 내밀며 꼿꼿하게 서서 능구렁이 같은 붉은 혀를 쉴 새 없이 날름거리고 있었습니다. 사또 날이 저 발칙하고 앙큼한 년을 당장 엄히 다스리시어 그 무엄한 죄를 물으셔야 하옵니다. 장덕포의 느끼하고
탐욕스러운 목소리가 동원 마당의 무거운 정적을 깨고 쩌렁쩌렁 울리며 사방으로 흉하게 메아리 쳤습니다. 그는 마치 자신이 크나큰 피해자인 양 억울한 표정을 교활하게 꾸며내며 가증스러운 말을 뻔뻔하게 이어갔습니다. 짐승만도 못한 년이옵니다. 은혜를 원수로 갚아도 유분수지 거두어 따뜻하게 밥을 먹여준 제 주인의 귀한 재물을 야밤을 틈타 훔쳐 달아나려 한저 독한 도적년을 엄벌에 처하시오. 이 고을에 흔들리는 기강을 단단히 바로잡아야 할 것이옵니다. 그의 간악하고 거짓된 증언이 청산유수처럼 이어지자 구경꾼들은 감쪽같이 속아 넘어간 채 혀를 끌끌 차며 바닥에 엎드린 초희를 향해 삿대질을 해댔고 동원 마루에 높이 앉은 사또는 굵은 주름이 빕게 파인 미간을 사납게 찌푸리며 끓어오르는 분노를 참지 못하고 앞에 놓인 묵직한 서한을 쾅 하고 거칠게 내리쳤습니다. 여봐라, 저 간악한 죄인을 단단히 다스려 스스로 진실을 토해내게 하라. 사또의 불호령이 성난 천둥처럼 떨어지자마자 험악하게 생긴 거구의 형방들이 소매를 걷어붙이고 득달같이 달려들어 형 집행 준비를 서둘렀습니다. 형방들이 거친 손을 뻗어 초희를 형틀로 끌어당기려는 절체절명의 바로 그 찰나의 순간이었습니다. 다다다 타는 짐승처럼 날랜 발소리와 함께 다미가 웅성거리는 구경꾼들과 험악한 군졸들의 두꺼운 다리 사이를 쏜살같이 파고들어 동원 마당 한가운데로 미친 듯이 튀어나왔습니다. 안 돼요. 찢어질 듯 날카롭고 뼛속까지 시린 절박한 어린아이의 비명소리가 팽팽하게 당겨진 활시위 같던 과나 마당의 무거운 공기를 단숨에 날카롭게 갈라놓았습니다. 전혀 예상치 못한 꼬마 아이의 갑작스러운 난입에 소스라치게 놀란 포졸들이 엉겁결에 들고 있던 창을 창창 부딪히며 뒤로 주춤 물러섰고 수군거리며 욕을 해대던 구경꾼들의 입도 일제히 떡 벌어지며 쥐 죽은 듯한 무거운 정막이 관아 전체에 덮쳐왔습니다. 위험 넘치던 사또마저 두 눈을 둥그렇게 뜨고 당황한 기색을 감추지 못했으며 기세등등하게 삿대질을 해대며 승리에 도취해 있던 장덕포의 비열한 얼굴은 순식간에 흉측하게 일그러지며 경악으로 물들어갔습니다. 순식간에 수십 쌍의 눈동자와 모든 사람의 날선 시선이 끔찍한 형틀 앞을 두 팔 벌려 막아서고 선꾀죄죄하고 조그만 7살 아이 다미에게로 벼락처럼 쏟아져 내렸습니다. 정신을 차린 험악한 포졸들이 무서운 기세로 씩씩거리며 달려들어 당장이라도 아이의 가녀린 목덜미를 거칠게 낚아채려 했지만 다미는 낡은 집신을 신은 두 발을 차가운 흙바닥에 굳건한 바위처럼 단단히 받고 선 채 단 한 발자국도 뒤로 물러서지 않고 악착같이 버텼습니다. 아이의 깡마르고 볼품없는 몸뚱이는 것은 폭풍 우 앞에 위태로운 등불처럼 당장이라도 픽 쓰러질 듯 가여워 보였으나 흙먼지를 새카맣게 뒤집어 쓴 작은 얼굴에서 매섭게 빛나는 두 눈동자만큼은 그 어떤 용맹한 장수보다도 맹렬하고 뜨겁게 타오르며 빛을 발하고 있었습니다. 다미는 자신을 당장이라도 씹어먹을 듯 핏발을 세우고 흉악하게 노려보는 호랑이 같은 장덕포의 시퍼런 눈동자를 조금도 피하지 않고 똑바로 마주 응시하며 가슴팍에 가장 깊숙하고 소중하게 품어두었던 검은 피리를 향해 미세하게 떨리는 작은 손을 조심스레 집어넣었습니다. 만신창이가 된 채 숨을 헐떡이는 초이 언니의 억울한 눈물이 고스란히 서려 있고 이 모든 더럽고 추악한 거짓의 장막을 날카롭게 찢어 밝혀 억울한 진실을 명명백백하게 드러내줄 세상에 단 하나뿐인 유일한 단서인 낡고 신비로운 당적이었습니다.
스윽 거친 무명옷 자락이 천천히 마찰하며 스치는 서늘한 소리와 함께 짙고 깊은 어둠의 빛깔을 가득 머금은 오래된 검은 당적이 정오의 눈부신 햇살 아래로 마침내 그 서늘하고도 압도적인 모습을 온전히 드러내며 마당에 모인 모든 이의 시선을 무섭게 집어삼켰습니다. 저 하찮은 막대기 하나로 대체 무얼 하겠다는 게냐. 장덕포가 비릿한 코웃음을 치며 두꺼운 위십수를 비틀어 올렸으나 탁한 목소리 끝은 미세하게 갈라져 허공을 맴돌았습니다. 관아 마당을 가득 메운 백성들은 조그만 아이의 손에 들린 낡은 검은 관대에 홀린 듯 시선을 고정시켰고 험악하게 무장한 포졸들의 투박한 집신이 마른 흙바닥을 긁어대는 사각사각 소리만이 무거운 정적을 깨뜨렸습니다. 다미는 쏟아지는 살기 어린 시선들 앞에서도 물러서지 않고 오히려 맑고 깊은 눈동자를 치켜들어 장덕포의 번들거리는 얼굴을 꿰뚫어 보듯 직시했습니다. 아이의 천재적인 감각은 오만한 허세 이면에 깔린 추악한 진실을 이미 맡아내고 있었으니 귓가를 때리는 거친 숨소리와 등 뒤로 감춘 오른손 검지의 떨림, 그리고 동공 깊은 곳에 따리를 틀고 있는 공포의 실체까지 모조리 읽어내고 있었습니다. 당장 저 발칙한 것을 끌어내지 못할까. 장덕포의 다급한 호통에 험상궂은 포졸 셋이 철푸덕쿵 무거운 발구름 소리를 내며 다가왔지만 담임은 바위처럼 두 발을 굳게 디딘 채 미동조차 하지 않았습니다. 아이는 가녀린 두 팔을 들어 올려 오죽 당적을 파르르 떨리는 입술 위로 조심스레 가져다 대었으며 불어오던 한 줄기 바람마저 숨을 죽인 듯 관아 마당 전체가 터질 것 같은 고요 속으로 빠져들었습니다. 다미는 눈을 감은 채 장덕포의 요동치는 심장 박동 소리에 자신의 숨결을 맞추어 갔고 억울하게 쓰러져간 초이 언니의 눈물을 가슴 깊은 곳에서 끌어올리듯 세상에서 가장 무거운 숨을 단전에서부터 들이마셨습니다. 작은 폐부가 터질 듯 부풀어 오르고 굳게 닫혀있던 입술 틈새로 한 맺힌 뜨거운 숨결이 까만 대나무 관대를 관통해 뻗어나가는 찰나 삐익 하는 날카롭고도 애절한 파음이 정오의 허공을 가르며 터져 나왔습니다. 그것은 깊은 우물 밑바닥에서 억울하게 갇힌 영혼이 하늘을 향해 울부짖는 통곡 소리와도 같았으니 그 소름 끼치는 첫 음률이 퍼져나가자 관아에 모여있던 촐로들과 아낙네들은 헉 하는 비명과 함께 일제히 귀를 틀어막고 바닥에 주저앉았습니다. 무엇보다 그 기이한 당적 소리가 정통으로 꽂힌 곳은 장덕포의 고막이었으니 사내의 비대한 몸집이 벼락이라도 맞은 것처럼 움찔하며 크게 요동을 쳤고 턱관절은 통제력을 잃은 듯 덜덜 떨렸습니다. 그 진동 속에는 자신이 수십 년간 짓밟아온 무고한 사람들의 억눌린 한숨과 원망서린 눈빛이 겹겹이 서려 있었으며 꽁꽁 얼려 봉인해 두었던 양심의 찌꺼기들이 뜨거운 선율에 녹아내리며 사정없이 쏟아져 나오고 있었기 때문입니다. 이게 대체 무슨 요사스러운 소리냐. 장덕포는 이마 위로 굵은 식은땀을 쏟아내며 뒷걸음질을 쳤고 아이의 멱살을 낚아채려던 포졸들마저 보이지 않는 장벽에 부딪힌 듯 창자루를 떨며 챙그랑 소리와 함께 얼어붙고 말았습니다. 다미는 멈추지 않고 둥근 구멍들을 막고 있던 가느다란 10손가락을 기민하게 움직이며 더욱 깊고 서글픈 가락을 쉴 새 없이 엮어내어 허공으로 흩뿌렸습니다. 우웅 삐기기기기 과거 자신이 가짜 문서를 만들어 빼앗은 논밭의 주인이 눈물을 흘리며 고개를 떨구던 모습. 빚더미에 올려놓고 온 가산을 뜯어내었을 때 아이들이 울부짖으며 매달리던 장면, 거짓 증언으로
억울하게 벌을 받게 만들었던 늙은 소장농의 비통한 눈빛이 어지러운 환영이 되어 장덕포의 머릿속을 미친 듯이 휘저었습니다. 핏발선 동공은 극심하게 흔들리며 초점을 잃어갔고 평생 권력과 재물 뒤에 숨어 약자를 짓밟아온 사내의 숨통을 7살 소녀가 오직 대나무 피리 하나와 끓어오르는 숨결만으로 빚어낸 서늘한 진실의 칼날로 완벽하게 조여가고 있었습니다. 타닥탁 장덕포의 두 다리가 힘을 잃고 돌부리에 걸려 휘청거리는 순간에도 다미의 입술을 떠난 애절한 선율은 맹렬한 기세로 관아를 집어삼키며 악당의 가장 깊은 죄악의 심연을 향해 무자비하게 파고들고 있었습니다. 철퍼덕 둔탁한 소리와 함께 흙먼지가 뽀얗게 일어났으며 중심을 잃은 장덕포의 거구가 보기 흉하게 바닥에 나동그라졌습니다. 귓가를 때리는 기이한 환청이 그의 썩어 빠진 정신을 갉아먹는 찰나 다미가 잠시 피리에서 입술을 떼더니 흡 하고 주변의 공기를 모조리 빨아들일 듯한 깊은 숨을 내쉬었습니다. 이내 다시 그 낡디 낡은 대나무 피리에 입술을 맞대며 이제껏 한 번도 들어보지 못한 애절하고도 처연한 곡조를 뿜어내어 관아 앞마당을 무겁게 덮치기 시작했습니다. 삐 허공을 가르는 그 소리는 귀로 듣는 음률이 아니라 뼈를 깎아내는 듯한 거대한 슬픔의 파동이었습니다. 바닥에 엎어진 장덕포의 어깨가 움찔 굳어졌으며 두 솥뚜껑만 한 손으로 본능적으로 귀를 틀어막았지만 소름 끼치는 선율은 손가락 틈새를 통과하여 고막을 찢고 머릿속으로 파고들었습니다. 마법 같은 강제가 아니었습니다. 그 선율은 장덕포가 평생토록 겹겹이 쌓아 올린 탐욕의 철갑을 펄펄 끓는 쇳물처럼 녹여버렸고 가장 깊은 곳에 묻어두었던 양심의 봉인을 무참히 뜯어내 버렸습니다. 환청 속에서 억울하게 가산을 빼앗긴 천민 농부가 아들의 손을 잡고 울부짖으며 마을을 떠나던 처량한 뒷모습이 번쩍 떠올랐습니다. 장덕포가 날조한 가짜 차용증 때문에 하루아침에 3대가 일군 논밭을 송두리째 잃고 비바람치는 길바닥에 내몰렸던 그 가족의 원망서린 얼굴이 고스란히 되살아났지요. 스스슥 저 흙바닥을 기어 도망치려는 그의 눈앞에는 자신이 뒷돈을 먹인 관리를 시켜 멀쩡한 물건에 하자를 잡아 장사를 못하게 만들었던 떡장수의 절망에 찬 눈물이 떠올랐으며 빚더미에 올려 전 재산을 뜯어낸 뒤 움막에서 쫓겨나 사시사철 처마 밑을 전전하며 떠돌게 된 과부와 어린 자식들의 비참한 행세까지 장덕포가 돈에 눈이 멀어 짓밟았던 수많은 사람들의 통곡과 원한이 뒤섞인 거대한 파도가 그의 머릿속을 미친 듯이 휩쓸어 갔습니다. 장덕포가 허공을 저으며 소리쳤습니다. 잘못했다. 내가 다 잘못했어. 꼿꼿했던 그의 두 다리가 사시나무 떨듯 후들거렸으며 핏발선, 눈동자는 초점 없이 흔들렸습니다. 흙바닥을 뒹굴던 장덕포는 상투를 쥐어뜯으며 짐승처럼 울부짖었습니다. 그 차용증은 그럴삭을 주고 사람을 시켜 위조한 것이 맞다. 이웃의 논밭을 교활하게 빼앗은 것도 나요. 억울한 빚더미에 올려 가산을 모조리 갈취한 것도 모두 이 못된 놈이 벌인 짓이란 말이다. 제발 용서해다오. 다시는 그러지 않겠다. 웅성웅성 그의 더러운 입에서 터져나온 구체적인 자백의 관아 앞마당은 순식간에 발칵 뒤집혔으며 백성들의 경악에 찬 웅성거림이 사방으로 번져나갔습니다. 소녀 다미는 한치의 흔들림도 없는 서늘한 눈동자로 바닥에 나뒹구는 악당을 내려다보았습니다. 삐리리리 다미의 작고 튼튼한 손가락이 대나무 구멍 위를 현란하게 춤출 때마다 피리에서 뿜어져 나오는 선율은 날카로운 칼날이 되어
장덕포의 까맣게 탄 양심을 후벼 받고 억눌려 있던 백성들의 한이 마침내 소리가 되어 거대한 탐욕의 성벽을 산산조각 내며 무너뜨리고 있었습니다. 고막을 찢을듯 날카롭던 대나무 피리 소리가 벼란간 구슬프고도 아득한 곡조로 꺾여 흐르기 시작하자 흙바닥을 나뒹굴던 장덕포의 입에서 짐승이 앓는 듯한 처절한 신음이 터져 나왔습니다. 장덕포는 핏발선 두 눈을 부릅뜨고 양 귀를 꽉 틀어막으며 발버둥을 쳤으나 다미의 야무진 손끝에서 빚어지는 피리 소리는 귓바퀴를 단숨에 뛰어넘어 그의 썩어 문드러진 뼛속 깊은 곳까지 파고들며 굳게 닫혀있던 기억의 빗장을 무참히 부수어 버렸습니다. 눈물과 진을 건벅이 되어 기괴하게 일그러진 장덕포의 흐려진 시야 속으로 분노의 찬과나 앞마당의 풍경이 짙은 안개처럼 스러지더니 20년이라는 까마득한 세월의 장벽을 뛰어넘어 전혀 다른 풍경이 고스란히 겹쳐지기 시작했습니다. 삐리리 삐리리 다미의 손끝에서 흘러나오는 첫 번째 곡조는 따사로운 봄볕처럼 포근하고도 아득한 선율이었습니다. 그 가락에 이끌리듯 장덕포의 흐릿한 눈앞에 잊고 싶어도 잊히지 않는 환영 하나가 피어올랐습니다. 아직 돈에 미치기 전 비록 먹을 것은 없어도 웃음만은 넘쳐나던 시절이었습니다. 볕 좋은 마당에서 7살 난 딸아이가 아버지의 넓은 무릎 위에 턱을 걸치고 앉아 앳된 목소리로 콧노래를 흥얼거리고 있었지요. 아베요, 이 노래 들어보셔요. 오늘 장터에서 아낙네들이 부르는 거 외워왔어요. 아이가 박자도 음도 엉망인 노래를 부르며 깔깔 웃으면 젊은 장덕포의 거친 얼굴에도 세상 부러울 것 없는 미소가 피어올랐습니다. 우리 금쪽이가 이 아비보다 노래를 잘 부르는구나. 가난했으나 행복했던 딸의 웃음소리 하나만으로 세상 모든 것을 가진 기분이었던 그 눈부신 봄날의 기억에 장덕포의 억센 두 손이 경련하듯 움찔거렸습니다. 삐에엥 다미의 손가락이 구멍을 바꿔 짚자 가락이 변했습니다. 포근하던 선율의 가시가 돋친 듯 슬픔이 스며들었고 장덕포의 머릿속에 떠오르는 환영도 따라 바뀌었습니다. 찬 바람이 부는 장터 어귀에서 아이가 아버지의 손을 두 손으로 꽉 잡고 매대 위에 놓인 호박엿을 가리키며 조르던 장면이었습니다. 아베요, 저 엿 하나만 사주시면 안 돼요. 하나만요. 반만 베어 먹으면 안 돼요. 아이는 침을 꼴깍 삼키며 아버지를 올려다보았고 장덕포는 주머니를 뒤적이다 빈손을 꺼내며 다음에 꼭 사줄게 하고 아이의 손을 이끌고 돌아서야 했습니다. 뒤돌아보며 자꾸만 옆하는 매대를 쳐다보던 아이의 아쉬운 뒷모습이 눈앞에 생생하게 되살아나자 장덕포는 바닥에 엎드린 채 으윽 하고 짐승이 으르렁거리는 듯한 처절한 신음을 내뱉었습니다. 삐기기기 피리 소리가 한 차례 더 뒤틀리며 긴 비명처럼 높이 치솟았습니다. 이번에 장덕포의 눈앞에 떠오른 것은 기억 속에서 가장 끔찍한 겨울이었습니다. 휘잉 덜컹 썩은 문풍지 틈으로 불어오던 칼바람 소리와 함께 다해진 무명 저고리를 걸치고 파랗게 질린 입술을 덜덜 떨며 배가 고프다 칭얼거리던 7살 난 딸아이의 앙상한 얼굴이 눈앞에 생생하게 떠올랐던 것입니다. 아베요, 추워요. 배가 너무 고파요. 귓가를 맴도는 앳된 아이의 환청에 장덕포의 온몸이 나무십처럼 부르르 떨렸습니다. 당시 지독한 가난에 시달리던 장덕포는 열병으로 앓아누운 딸아이를 위해 장터 의원에서 약 한 첩 지어올 단돈 1냥 아니 집신 한 켤레 살 단 한 푼조차 수중에 없었습니다. 장터의 모든 약방 문을 두드려도
돈 없는 상것에게 약을 내어주는 곳은 단 한 곳도 없었지요. 장덕포는 눈보라가 치는 거리에 무릎을 꿇고 길 가는 양반들의 옷자락을 붙잡으며 구걸을 했으나 돌아오는 것은 차디찬 발길 뿐이었습니다. 그가 빈손으로 움막에 돌아왔을 때 아이는 이미 식은 재가 된 화덕 곁에서 눈을 감고 있었습니다. 장덕포가 미친 듯이 아이의 이름을 부르며 차가운 뺨을 두 손으로 감싸 쥐었을 때 돌아온 것은 생명의 온기가 아니라 손끝을 저미는 싸늘한 촉감뿐이었지요. 동장군이 기승을 부리던 섣달금은 밤, 아이는 차가운 거적대기 위에서 아버지의 품에 안긴 채 조용히 눈을 감았고 장덕포는 싸늘하게 식어가는 가엾은 몸뚱이를 끌어안은 채 짐승처럼 피눈물을 흘려야만 했습니다. 그가 훗날 피도 눈물도 없는 고리대금 업자가 되어 이웃의 논밭을 무자비하게 빼앗는 괴물로 전락해 버린 진짜 이유는 세상을 향한 단순한 악의가 아니라 제 핏줄 하나 온전히 지키지 못했다는 자책감과 두 번 다시는 가난에 짓밟히지 않겠다는 뼈저린 한이 비틀린 채 굳어버린 비극적인 결과였던 것입니다. 엿 하나 사줄 돈이 없어 아이의 손을 이끌고 돌아서야 했던 그날 이후 장덕포는 세상의 모든 돈을 긁어 모아도 채워지지 않는 구멍을 안고 살아왔습니다. 그리고 그 구멍을 메우려 할수록 더 많은 사람의 삶을 짓밟아야 했고 짓밟을수록 구멍은 더 깊어지기만 했지요. 삐리리 애행허나 소녀 다미가 불어대는 그날 꽃대 묻은 대나무 피리의 가락은 마치 그 옛날 약 한 첩 써보지 못하고 속절없이 죽어간 어린 딸이 무능한 아비를 원망하며 부르는 애달픈 곡소리처럼 기괴하게 변하여 장덕포의 찢어진 심장을 사정없이 후려쳤습니다. 방금 전 무릎에 앉아 깔깔 웃던 아이의 얼굴이 창백하게 식은 주검의 얼굴로 바뀌는 그 끔찍한 명멸 속에서 장덕포는 비로소 깨달았습니다. 그가 평생을 바쳐 쌓아 올린 탐욕의 금자탑이 실은 제 딸의 비참한 무덤 위에 지어진 헛된 모래성이라는 끔찍한 진실이 남김없이 파헤쳐지고 있었지요. 으악, 내가 도대체 무슨 짓을 벌인 것이냐. 내 딸을 앗아간 가난이 미워 돈을 모았거늘 어찌하여 내가 그토록 저주하던 괴물이 되어 남의 귀한 자식들을 사지에 몰아넣었단 말이냐. 장덕포는 잿빛 허공을 향해 비명을 내지르며 굳게 틀어 올렸던 상투를 거칠게 풀어 헤치고 미친 사람처럼 제 머리카락을 쥐어뜯기 시작했습니다. 무릎에 앉혀놓으면 깔깔 웃던 아이, 엿 하나에 눈이 반짝이던 아이, 추워요. 배고파요. 칭얼거리던 아이, 그리고 마지막으로 아버지의 품에서 싸늘하게 식어간 아이. 20해의 세월이 켜켜이 쌓아 올렸던 돈과 권력의 성벽이 7살 소녀의 피리 한 자루 앞에서 모래처럼 부서져 내리고 있었습니다. 돈에 단단히 미쳐 스스로를 천하의 제일 가는 강한 자라 믿었던 악당의 오만한 허울은 온데간데 없이 사라지고 그 자리에는 오직 과거의 망령에 사로잡혀 땅바닥을 치며 꺼이꺼이 오열하는 초라한 사내만이 남아 벌레처럼 기어다니고 있었습니다. 평생 숱한 백성들의 눈물로 두르고 있던 두꺼운 갑옷이 어린 소녀가 쥔 대나무 필이라는 작고 볼품없는 매개체 하나가 뿜어내는 서늘한 진실 앞에 갈기갈기 찢겨나가는 고통 속에서 장덕포는 회한의 무게를 버티지 못하고 두 눈을 하얗게 까뒤집은 채 처참하게 허물어졌습니다. 쿵. 육중한 몸뚱이가 차가운 관아 앞마당 흙바닥에 나뒹구는 둔탁한 소리가 정막이 내려앉은 사방에 무겁게 울려 퍼졌습니다. 흙먼지가 풀썩이며 피어오르는 그 자리에는 더 이상 악독한 사채업자의 모습은 찾아볼 수 없었으며 오직 거대한 죗값의 무게에 짓눌려 숨조차 제대로 쉬지 못하는 가련한 죄인만이 엎드려 있을 뿐이었습니다.
소녀 다미는 제풀에 꺾여 쓰러진 원수를 바라보면서도 결코 피리 부는 것을 멈추지 않았고, 그녀의 입술 사이로 흘러나오는 구슬픈 선율은 장덕포의 귓가를 집요하게 맴돌며 잔혹하고도 완벽한 인과응보의 결말을 향해 치닫고 있었습니다. 다미의 작고 파르르 떨리는 입술에서 마침내 낡은 대나무 피리가 천천히 떨어지자 사방을 짓누르던 구슬픈 가락이 흩어지며 관아 마당은 무거운 정막 속으로 빠져들었습니다. 흙먼지를 뒤집어 쓴 채 엎드린 거구의 산의 장덕포의 거친 숨소리만이 쌕쌕거리며 차가운 공기를 가르더니 이내 상처 입은 짐승이 울부짖는 듯한 처절한 통곡 소리가 터져 나왔습니다. 으아, 내가 미안하다, 아비가 미안하다. 그는 이마가 벌겋게 부어오를 정도로 거칠게 흙바닥을 쾅쾅 내리치며 평생을 악독하게 숨겨왔던 참혹한 진실을 토해냈습니다. 찢어지게 가난했던 시절 내 새끼 입에 풀칠조차 해주지 못해 굶겨 죽였던 그 지독한 가난이 뼈에 사무쳐 결국 이 못난 아비가 돈에 눈이 먼 끔찍한 괴물이 되고 말았구나. 그의 뼈를 깎는 듯한 절규는 동원 마루를 넘어 구경을 나온 백성들의 귓가에 꽂혔으며 한때 북청 장터의 상권을 쥐고 흔들던 악독한 사채업자는 늙고 비참한 죄인이 되어 덜덜 떨리는 두 손을 모아 싹싹 비비며 사또를 향해 모든 흉악한 음모를 낱낱이 자복했습니다. 초이 저 여인에게 씌운 비단 도둑 누명은 모두 이 장덕포가 관아의 포교를 은전백냥으로 매수하고 귀한 비단 두 피를 몰래 움막 뒤편에 숨겨 날조한 더럽고 추악한 모함이옵니다. 저 여인은 비단의 올 한 가닥도 건드리지 않았으며 오직 이 못된 놈이 그 신묘한 피리를 빼앗으려는 추악한 탐욕으로 무고한 사람의 목숨을 짓밟으려 한 것이옵니다. 핏발선 눈물과 끈적한 콧물이 뒤범벅된 얼굴로 땅을 치며 오열하는 그의 자백이 폭포수처럼 쏟아져 내리자 지켜보던 장터 사람들의 입에서는 경악에 찬 탄식이 아 하고 쉴 새 없이 흘러나왔습니다. 모든 끔찍한 진실을 전해 들은 사또는 진노하여 동원 마루가 쩌렁쩌렁 울리도록 벼락 같은 호통을 쳤습니다. 여봐라, 당장 저 사람의 탈을 쓴 짐승만도 못한 장덕포의 목에 무거운 칼을 채워 하옥하고 억울하게 누명을 쓴 초희의 포승줄을 지체 없이 풀어주어라. 사또의 추상 같은 호령이 떨어지기가 무섭게 포졸들이 거칠게 달려들어 찰캉 소리와 함께 장덕포의 몸을 결박하여 끌어내었고 초희의 가녀린 손목을 옥죄고 있던 굵고 거친 포승줄이 스르륵 바닥으로 힘없이 떨어져 내렸습니다. 며칠 밤낮을 축축하고 어두운 옥에 갇혀 죽음의 문턱까지 다녀온 초희는 마침내 자유의 몸이 되자마자 다리에 힘이 풀려 휘청하며 쓰러질 뻔하였으나 이를 악물고 비틀거리며 간신히 몸을 일으켜 세웠습니다. 흙먼지로 얼룩진 낡은 저고리를 한 채 초희가 천천히 고개를 돌려 바라본 곳에는 두 손의 낡은 대나무 피리를 꼭 쥔 채 소리조차 내지 못하고 굵은 눈물방울만 뚝뚝 흘리고 있는 어린 소녀 다미가 오뚜기처럼 서 있었습니다. 초희의 핏기 없는 입술이 파르르 떨리더니 이내 억눌렸던 모든 서름이 툭 터지듯 폭발하며 뜨거운 눈물이 뺨을 타고 속절없이 흘러내렸습니다. 다미야, 내 가여운 다미야. 초희는 찢어질 듯 아픈 다리를 이끌고 젠걸음으로 다가가 세상에서 가장 귀한 보물을 품에 안듯 두 팔을 활짝 벌려 자신을 끔찍한 죽음의 늪에서 건져낸 어린 소녀를 와락 끌어안았습니다. 흑흑흑 소리내어 울지 못하는 서러운 울음을 삼키며 가녀린 어깨만 들썩이는 다미의 작은 등을 쓰다듬으며 초희는 관아 마당이 떠나가라 통곡을 터뜨렸습니다.
아무도 거들떠보지 않던 낡은 피리에 숨결을 불어넣어주고 고아 소녀에게 따뜻한 밥 한 술을 내어주었던 초희의 다정한 선행이 결국 자신의 목숨을 구하는 거대한 기적으로 돌아왔음을 깨달은 장터. 사람들은 흐르는 눈물을 옷고름으로 훔치며 두 사람의 눈물겨운 포옹을 묵묵히 지켜보고 있었습니다. 그 애절한 광경에 넋을 잃고 고개를 숙이고 있던 장덕포는 스스로 거친 밧줄을 가져와 자신의 몸을 꽁꽁 묶은 채 사또가 앉아있는 동원 앞에 무릎을 꿇고 납작 엎드렸습니다. 제가 얄팍한 재물에 눈이 멀어 사람의 목숨을 하찮게 여기고 짐승만도 못한 짓을 저질렀습니다요. 바닥에 이마를 찢는 쿵쿵 소리와 함께 그의 피 맺힌 통곡 소리가 관아 마당을 무겁게 울렸고 사또는 그에 늦었지만 진심 어린 참회를 받아들여 목숨만은 살려주는 대신 남은 평생 전 재산을 바쳐 빈민을 구제하도록 엄명을 내렸습니다. 며칠 뒤 함경도 북청 장터 외곽의 찬바람 부는 공터에는 버려진 나무 판자와 집단으로 엮은 작은 빈민 구율소가 세워졌으며 매일 아침 가마솥에서 쌀죽이 끓어오르는 보글보글 소리가 골목을 가득 채웠습니다. 화려한 비단옷을 벗어 던지고 거친 삼배옷을 입은 장덕포는 땀을 뻘뻘 흘리며 무쇠솥 바닥을 박박 긁는 달그락달그락 소리를 내며 굶주린 이들에게 직접 죽을 퍼 주었습니다. 어느 매서운 겨울날 다 해진 얇은 저고리를 입고 맨발로 덜덜 떠는 어린 소녀가 우물쭈물 지나가자 그는 과거 자신이 모질게 내쫓았던 다미를 떠올리며 말없이 두툼한 무명 옷감을 안겨준 뒤 돌아서서 하염없이 쏟아지는 뜨거운 눈물을 훔쳐냈습니다. 한편 억울한 도둑 누명을 완벽히 벗고 자유의 몸이 된 초희는 관아의 정식 허락을 받아 고아 소녀 다미를 수양딸로 거두었으며 마을 사람들은 십시일반 쌀과 반찬을 모아 두 모녀가 기거할 작고 따뜻한 초가집을 마련해 주었습니다. 따스한 봄바람이 살랑이던 어느 장날 장터 한가운데 마련된 멍석 위에는 새하얀 무명 치마를 곱게 차려입은 초희와 다미 모녀가 나란히 앉아 있었고 고지어 낡고 투박했던 당적이 초희의 입술에 닿자 삐리릭 삐리리 하는 티 없이 맑은 피리 소리가 시끌벅적한 시장통 위로 은은하게 울려 퍼졌습니다. 초희가 눈을 감고 당적을 불면 다미는 옆에서 작은 장구를 떵 쿵따쿵 치며 장단을 맞추었고 그 피리 소리는 더 이상 남의 흉악한 죄를 캐내는 섬뜩한 소리가 아니라 오랜 세월 장터 사람들의 골문 상처를 부드럽게 보듬고 얼어붙은 마음을 사르르 녹여주는 가장 따뜻한 봄바람이 되어 온 마을을 포근하게 감싸 안았습니다. 오늘의 이야기가 마음에 와닿으셨다면 주변 분들에게 공유해주세요. 따뜻한 댓글 한마디도 부탁드립니다.